ทุกๆ องค์ ตี้ต้านได้เปิดวิทยุฮับฟังอยู่ตางวัดตางวา ด้วยความเคารพอย่างสูงสุดยิ่งครับผม สวัสดีเจเจ แล้วก็สวัสดี ขอแสดงความนับถือ สวัสดีลุงแหนน ครับ เอาละ ผมขอกราบไหว้สา กราบไหว้สาตุ๊อาจ๋ารย์สุวัฒน์ เกตโจ เฮาเหมือนกั๋นนะครับ ผมขอกราบไหว้สาเณรตะวันเฮาเหมือนกั๋นนะครับ ผมขอกราบไหว้สาเณรนาฏเฮาเหมือนกั๋นนะครับ ผมขอกราบไหว้สาตุ๊ปี้หนุ่มเฮาเหมือนกั๋นนะครับ ผมขอกราบไหว้สาทุกต๋นทุกองค์ตี้ฟังคลื่น 104 ในเวียงเนาะ คลื่น 104 วัดฝายหินในเวียงนั้นนะครับ ผมขอกราบสวัสดีกำนันหนุ่ยเฮาเหมือนกั๋นนะครับ สวัสดีแม่บุญกาดก้อมเฮาเหมือนกั๋นนะครับ แม่แดงเหมือนกั๋นนะครับ แม่แดงตะล่อมเนาะ ครับ ผมขอกราบสวัสดีปี้ทิศสมัยคนงามบ้านดอนตาลแม่ริมเฮาเหมือนกั๋นนะครับ ผมขอกราบไหว้สาทุกต๋นทุกองค์เลยเนาะ กราบสวัสดีผู้หมวดทีมสมุทรเฮาเหมือนกั๋นนะครับ ผมขอกราบสวัสดีป้อหลวงหนานอาคมเตสนาเฮาเหมือนกั๋นนะครับ สวัสดี ผมขอกราบสวัสดีแม่หลวงนงบ้านต้งท้อเฮาเหมือนกั๋นนะครับ ผมขอกราบสวัสดีปี้แนนลูกสาวป้อหลวงหนานเฮาเหมือนกั๋นนะครับ สวัสดีเด้อปี้แนนเด้อ สวัสดีทุกคนตี้ฟังคลื่น 104 คลื่น ขอโต้ษตวยนะครับ คลื่นห้วยตองสักไปก็ดี คลื่นไปเถิงลำปางก็ดี ไปเถิงเจียงฮายก็ดี ไปเถิงน้ำบ่อสาวาก็ดี ทุกคลื่นเลยเนาะ ไปเถิงแม่แจ่มก็ดีนะครับ ผมขอกราบสวัสดีแม่เพนคนสู้ชีวิตเกินแสนนะครับ ผมขอกราบสวัสดีป้อศักดิ์เฮาเหมือนกั๋นเด้อ ป้อศักดิ์แฟนแม่เพนนะครับ สวัสดีป้อศักดิ์เด้อ สวัสดีทุกคนเลยตี้ฟังคลื่น ไปทุกคลื่น คลื่นฮับไปตางใดก็ดีครับ สวัสดีครับ ขอบคุณครับ ขอเจริญปอน ญาคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน มาแล้วเน่อ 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 มาแล้ว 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 มาปะกั๋นในรายก๋านธรรมะเปื้อชุมชน ตางสถานีวิทยุแห่งนี้ อันรายก๋านธรรมะเปื้อชุมชนนี้ก็จะได้มาปะกับศรัทธาญาติโยมตังหลาย ทุกวันอังคาร ตั้งแต่เวลา 2 ทุ่ม จ๋นเถิง 4 ทุ่มโดยประมาณ รายก๋านนี้ก็จัดโดยเกล้ากระผม อาตมาภาพ สามเณรรัก ปัญโญนันท์ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำปูน เป๋นผู้ดำเนินรายก๋าน เป๋นประจ๋ำ หลังจากตี้หายไปสามอังคาร ก็เนื่องด้วยว่าเปิ้นเข้าปริวาสตี้วัดม่อนฤๅษี แล้วก็เปิ้นมีงานเข้าลุกขมูลกรรมตี้วัดม่อนห้วยแก้ว รายก๋านก็เลยหยุดไป มาเถิงวันนี้ก็ปิ๊กมาแล้ว ตางสถานีวิทยุต่างๆ ดังนี้ สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ 104.50 เมกะเฮิรตซ์ โดยเมตตาธรรมของท่านอาจ๋ารย์ ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาวา 100.25 เมกะเฮิรตซ์ อำเภอฝาง จังหวัดเจียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงป้อสุจิตตานุรักษ์ แล้วก็ต้านอาจ๋ารย์จ๋ำเริญ โชติธัมโม วัดพระธาตุม่อนปิ่น อำเภอฝาง แล้วก็ตุ๊ปี้โจ้ สถานีวิทยุธรรมะของชุมชน ห้วยตองสักเรดิโอ 98.75 เมกะเฮิรตซ์ วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงป้อวาปี วรมนิต และก็ต้านอาจ๋ารย์ชวริต ชยวังโส สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ ตั้งอยู่ตี้วัดบุปผาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ แล้วก็โดยหลวงป้อมงคลวิสิทธิ์ แล้วก็ต้านปลัดอุทัย ทั้งสองต้านสองอุทัยเน่อ สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ โดยก๋านเอื้อเฟื้อถวายเวลา ป้ออุดม แม่เทียมวรรณ พุทธวงศ์ สถานีวิทยุแม่ขจารโมเดิร์นเรดิโอ 94.50 เมกะเฮิรตซ์ โดยป้อน้อยสุวรรณ แม่อนง พรหมมินทร์ แล้วก็สถานีวิทยุชุมชนคนเมืองลี้ ของป้อครูเสน่ห์ จินาจันทร์ สถานีวิทยุบ้านแป้นเรดิโอ สถานีวิทยุแม่วางเรดิโอ แล้วก็สถานีวิทยุวัดบุญญาวาสลำปาง สถานีวิทยุเมืองพานเรดิโอ ดอยหมอกเรดิโอ เวียงป่าเป้าเรดิโอ และหลายๆ สถานีตี้เปิ้นเกาะเกี่ยวสัญญาณในค่ำคืนนี้ ขออนุโมทนาขอบคุณ แล้วก็อวยปอนปี๋ใหม่กับต้านหัวหน้าสถานี เจ้าหน้าตี้ ช่างเทคนิค ทุกสถานี หื้อมีแต่ความสุขความเจริญเน่อ มาปะกั๋นวันนี้ เป๋นวันอังคารตี้ 3 มกราคม พุทธศักราช 2566 เดือน 4 เหนือ เดือนยี่ใต้ ออกมานี่ 12 ค่ำ อาตมาว่าผิดไปเมื่อต๋อนตี้บ่าย 3 เนาะ บ่าย 3 อาตมาว่า วันนี้เป๋น 3 เบิ้ล 13 เป๋นว่าอาตมาว่าผิดไป แต่ก็ต้องขอบคุณแม่เพ็ญ คนสู้ชีวิตเน่อ เปิ้นก็โทรบอกหื้ออาตมาว่า เออ บ่ใจ้เต๊อะนะ 12 วันนี้ 13 วันพูก 14 วันฮือ 14 เป๋นวันฮอวันดา อ่ะ ก็ขอบคุณแม่เพ็ญเน่อ เอาแก้หื้อละเน่อ ตะกี้นี่อาตมาก็ว่าผิดไปเนาะ มันกึ๊ดใจ๋ก็ว่ามันแม่นแล้วนะ แต่ว่ามันบ่แม่นสักกำเนาะ เมื่อมาปะกั๋น ก่อนตี้อาตมาจะเจริญพุทธมนต์ แล้วก็เตสน์ธรรมลำดับต่อไปนั้น อาตมาภาพก็ขอขอบคุณศรัทธาญาติโยมตี้ไปฮ่วมทำบุญกั๋นตี้วัดอาตมา ตั้งแต่วันตี้ 25 วันตี้ 25 วันตี้ 29 วันตี้ 1 ศรัทธาญาติโยม งานของอาตมามี 3-4 วันตวยกั๋นเนาะ งานตี้วัดอาตมา วันตี้ 25 ก็มีก๋านตานกุฏิสงฆ์ ตานเถาะไปก่อน ส่วนว่าจะฉลองจะปอยหลวงเมื่อใดก็ยังบ่ฮู้เตื้อ ตานเถาะไปเหียก่อน ปรึกษาหารือกับศรัทธาตังหลายว่า เออ เฮาตานเถาะเหียบ่ ตานไปก่อนนะ หื้อป้ออุ๊ยแม่อุ๊ยเปิ้นได้กิ๋นได้ตาน เพราะว่าเปิ้นก็อยากจะกิ๋นจะตาน เปิ้นก็อยากจะหันขี้ตี๋นขี้มือเปิ้น ตี้เปิ้นได้กึ๊ดได้สร้าง ตี้เปิ้นได้ฮ้ายได้ฮอม ก็ใค่หื้อเปิ้นกิ๋นเปิ้นตาน ก็เลยว่าได้เจิญจวนคณะศรัทธาญาติโยมได้ตานกุฏิเหียก่อน วันตี้ 29 ธันวาคม ก็ศรัทธาญาติโยมก็ได้ไปฮับตุ๊เจ้าเนาะ ศรัทธาญาติโยมก็ได้ปากั๋นไปฮับตุ๊เจ้า เปื้อมารักษาก๋านแตนเจ้าอาวาสตี้ว่างไป ต๋ำแหน่งเจ้าอาวาสว่างไป ต๋อนนี้ก็ได้ตุ๊เจ้าอาวาส ได้รักษาก๋านเจ้าอาวาสเป๋นตี้เรียบร้อย แล้วพอมาเถิงวันตี้ 1 วันตี้ 1 มกราคม 66 ก็มีก๋านสืบโหราจาต๋า สืบโหราจาต๋าเปื้อฮับขวัญวันปี๋ใหม่ สืบโหราจาต๋าเปื้อเป๋นสิริมงคลของวัดของบ้าน และสืบจะต๋าหื้อกับต้านเจ้าอาวาส ต้านรักษาก๋านเจ้าอาวาส ตุ๊ปี้อิทธิกร วิสุทธิสีโล นี่เนาะ เออ อันนี้ก็ได้เป๋นตี้เรียบร้อย งานบ้านอาตมาก็มีอยู่สามสี่งาน ตั้งแต่ 25 29 31 31 ก็สวดมนต์ข้ามปี๋ สร้างปารมีข้าม พ.ศ. วันนั้นก็ได้สวดมนต์ แล้วก็วันตี้ 1 สืบจะต๋า ขออนุโมทนาขอบคุณน้ำใจ๋ไมตรีของศรัทธาญาติโยมตี้ไปฮ่วมกิ๋นฮ่วมตานเนาะ แล้วก็ขอบคุณตุ๊ปี้วันใหม่เน่อ ตุ๊ปี้วันใหม่ วัดเหล่ามณฑาทิพย์ วันนั้นเปิ้นไปแหกเป๋นต๋นแรก เปื้อต้อนฮับวันปี๋ใหม่ ตุ๊ปี้วันใหม่ เปิ้นไปสืบจะต๋าตุ๊เจ้าใหม่ วันนั้นนะ โอ้โห เป๋นอันฤกษ์งามยามดี เป๋นวิสุทธิ์หมดใสแต๊ๆ ขอขอบคุณตุ๊ปี้วันใหม่นะครับ เปิ้นฮับขวัญวันปี๋ใหม่โตย ฮับตุ๊เจ้าใหม่โตย แล้วเปิ้นก็แหกไปเป๋นต๋นแรก แล้วก็อนุโมทนากับ ขอขอบคุณต้านอาจ๋ารย์ ต้านมหาสมชาติ ชาตะปัญโญ ตี้เปิ้นไปเป๋นพิธีกร เป๋นโฆษกหื้อ แล้วก็ไปทรงพิธีตวย อนุโมทนาต้านมหาเน่อ ต้านมหาเปิ้นก็จวนอาตมาไปวัดพระบาทอุดม น้ำบ่อซาวา อาตมาก็บ่ได้ไปสักกำ เพราะว่าวัดก็ยังบ่แล้วเตื้อ ก๋านงานวัดก็บ่แล้วเตื้อเนาะ ก็เลยว่า โอ้ บ่ได้ไปแล้วต้านอาจ๋ารย์มหา มันอะหยังก็ก๋านตางเพศก็บ่แล้วเตื้อเนาะ อันนี้ก็อนุโมทนาศรัทธาญาติโยมตี้ไปฮ่วมกิ๋นฮ่วมตานเน่อ เจเจก็ไปจ้วยตั้งแต่วันตี้ 24 มาละเนาะ เจเจก็ไปจ้วยตั้งแต่วันตี้ 24 จ๋นมาเถิงวันตี้ 1 อนุโมทนาขอบคุณเจเจเน่อ แล้วก็อนุโมทนากับป้อแก่นตวยเน่อ ป้อแก่นศักดิ์ ส.นรสิงห์ ก็ไปนะวันนั้น ไปฮ่วมกิ๋นฮ่วมตานตวยกั๋น เออ อนุโมทนากับป้อแก่นตวยเน่อ ถ้าว่างานนี้อาจจะขาดตกบกพร่องไปกา ขาดตกบกพร่องไป ได้ตั๊กตายก็ดี บ่ได้ตั๊กตายก็ดี บ่ได้อู้ได้จ๋าก็ดี ก็อาตมาภาพก็ขอสุมาอภัยตวยเน่อเนาะ ก็มันหล่นซอนหล่นแซนเนาะ ปอนก็ดีปัน โฆษกก็ดีอู้ เออ ถ้าบ่มีต้านอาจ๋ารย์มหานี่อิดละวันนั้น เพราะว่าอาตมาใจ๊เสียงตั้งแต่วันตี้ 31 คืนวันตี้ 31 นะ อาตมาใจ๊เสียง จ๋นว่าเสียงแหบปะโตปะเสี้ยง จัดรายก๋านธรรมะคลายเครียดบ่โผดยกสักกำเหรอ จัดรายก๋านธรรมะคลายเครียด โอ้ ร่างก๋ายก็อ่อนบ่ไหว เสียงก็ซ้ำแหบไปติ๊กๆ ฟังเสียงตั๋วเก่าแล้วบ่ไหว ก็เลยขอลาก๋างคันโลวันนั้น สุมาอภัยกับศรัทธาญาติโยมตี้ฟังรายก๋านธรรมะคลายเครียดเนาะ เสียงมันไปบ่ได้ ศรัทธาญาติโยม อ่ะ ก็ขอบคุณอนุโมทนา ก็เสร็จไปเรียบร้อย งานแต่ละงานเนาะ กำนี้ก็จะไปปะกั๋นแหมกำเน่อ เจิญจวนคณะศรัทธาไว้ล่วงหน้าเน่อ เจิญจวนไว้ 16 เมษายน 66 ก็เจิญจวนไปงานประเพณี ก็ตี้วัดอาตมานั่นนะ ปี๋นี้คงจะได้จัดใหญ่พ่องงานประเพณีเนาะ กู้ปี๋นี่มันกับโควิดนะกะ กู้ปี๋กับโควิด ก็เลยจัดกั๋นภายใน ปี๋นี้ว่าจะจัดกั๋นภายนอกนะ ปี๋นี้จะจัดกั๋นขยายวงกว้าง งานประเพณีสรงน้ำพระธาตุ 16 เมษา 66 นี่ก็เจิญจวนคณะศรัทธาญาติโยมไว้ล่วงหน้าเน่อ เอาละ อาตมาภาพได้อู้ไปก็กิ๋นเวลาพอสมควรเนาะ ก็จะได้ ขั้นแรกก็จะได้เจิญจวนคณะศรัทธาญาติโยมไหว้พระตวยกั๋นก่อน เมื่อไหว้พระเสร็จแล้ว อาตมาก็จะเจริญพุทธมนต์เหียหน้อย ศรัทธาญาติโยมตี้ถ้าเอาน้ำมนต์ เกียมไว้ละก้า เกียมไว้ละก้า ถ้าว่าอี่แม่บ่ได้เกียม ก็อาตมาก็บ่จ้างจะฮู้แล้วนะ อาตมาก็แจ้งตั้งแต่บ่ายละ ก็หวังว่าศรัทธาญาติโยมก็คงเกียมน้ำมนต์แล้วเนาะ ตี้จะเอาน้ำมนต์นะ ถ้าตี้เปิ้นบ่เอา อาตมาก็บ่ว่า แม่ขันแก้ว แม่ขันแก้ว โพธาพันธ์ สท.ปุ้ย เนาะ แม่ป้อสิงห์ทอง แม่เกียงคำ เกียมไว้เน่อ น้ำมนต์นะ แล้วก็ศรัทธาญาติโยมตี้โทรมาหาอาตมาแถม จะเอาน้ำมนต์ เกียมพร้อมแล้วเนาะ เกียมพร้อมละ อาตมาก็จะเจริญพุทธมนต์เน่อ เอา อุ๊ยนันทา วันนี้ลุงอ้ายบ่ค่อยสบายเฮ้ย ลุงอ้ายบอกว่าขอตั๋วเน่อวันนี้นะ อุ๊ยนันทา อุ๊ยนันทาจัดอันนี้กำเน่อ อุ๊ยนันทาจุดธูปจุดเตียนกำเน่อ อุ๊ยนันทาจุดธูปจุดเตียน วันนี้เฮาก็ได้กราบอาราธนานิมนต์หลวงปู่ดอย หลวงปู่ปฏิภาณธรรมทินนะ เปิ้นมาเป๋นประธานสงฆ์ แล้วก็ครูบาอาจ๋ารย์หลายๆ รูปหลายๆ องค์เน่อ วันนี้นะ หลวงลุงชัยวัฒน์ก็มา ต้านมหาสมชาติก็มา ตุ๊ปี้นัท ต้านพระครูณัฐพงศ์ก็มาวันนี้ หลายรูปหลายองค์เน่อ เปิ้นมานั่งปลุกเสกหื้อ มานั่งเป๋นเก๊าเป๋นประธานหื้อ อาจ๋ารย์สมชายนะ ขอเรียนเชิญอาจ๋ารย์สมชาย อาจ๋ารย์พิมพันธ์ แย้มเอี่ยม ครูสอนไม้เท้า ศูนย์พัฒนาสมรรถภาพคนตาบอด อำเภอปากเกร็ด จังหวัดนนทบุรี ได้ประเคนขันตั้งเนาะ ประเคนขันตั้ง ศรัทธาญาติโยมก็พนมมือเน่อ เมื่อศรัทธาญาติโยมพนมมือ ก็เฮาจะได้ไหว้พระเนาะ กราบหนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ อาตมาจะเจริญพุทธมนต์เนาะ อาตมาจะขึ้นสักเคเหียกำเนาะ พ Pharitvānametaṃ samettā bhadantā avikkhittacittā parittaṃ bhaṇantu. Sagge kāme ca rūpe girisikharataṭe cantalikkhe vimāne, dīpe raṭṭhe ca gāme taruvanagahane ārāmavatthumhi khette, bhummā cāyantu devā jalathalavisame yakkhagandhabbanāgā, tiṭṭhantā santike yaṃ munivaravacanaṃ sādhavo me suṇantu. Dhammassavanakālo ayambhadantā. Dhammassavanakālo ayambhadantā. Dhammassavanakālo ayambhadantā. อาตมาก็จะเจริญพุทธมนต์สักบึดสักเมื่อเนาะ เพราะว่ายังจะมีธรรมเตสน์ตวยอยู่นะ ศรัทธาญาติโยมตี้ถ้าเอาน้ำมนต์ก็พนมมือไหว้หั้นเน่อ ไหว้เลย อาตมาจะเจริญพุทธมนต์ละ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สัพพะโรคาวินิมุตโต สัพพะสันตะปะวัสสิโต สัพพะเวระมะติกคันโต นิพพุตโต จะ ตุวัง ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง บาหุง สะหัสสะมะภินิมมิตะสะวุฑฒันตัง กริเมขะลัง อุทิตะโกราชะเสนะมารัง ทานาทิธัมมาวิธินา จิตวา มุนินโท ตันเตชะสา ภะวะตุ เต ชะยะมังคะลานิ มาราติเรกะมะภิยุจฉิตะสัพพะราติง โฆรัมปะนาละวะกะมักขะมัฏฐะทะยะกัง ขันติโสทันตะวิธินา จิตวา มุนินโท ตันเตชะสา ภะวะตุ เต ชะยะมังคะลานิ นาลากิริง กะชะวะรัง อะติมาทะปุตตัง ทะวะกิจจะกะมัสสะเนวะ สุตะรุณันตัง เมตตัมปุเสกะวิธินา จิตวา มุนินโท ตันเตชะสา ภะวะตุ เต ชะยะมังคะลานิ อุกขิตตะกักขะมะติอันตะ สุตะรุณันตัง ทะวันติโยชะนะปะทังคุลิมาละวันตัง อิติปิสังกัตถะมะโน จิตวา มุนินโท ตันเตชะสา ภะวะตุ เต ชะยะมังคะลานิ กัตวานะคันธะมุตตะรัง อิวะ กัปปินิยา จิญจายะ ทุฏฐะวะจะนัง ชะยะกายะมัญเจ สันเตนะ สุมาวิธินา จิตวา มุนินโท ตันเตชะสา ภะวะตุ เต ชะยะมังคะลานิ สัจจัง วิหายะ มะติสัจจะกะวะทะเกตุง วะทาภิโรปิตะมะนัง อะติอันทะปุตตัง ปัญญาปะทีปะชาลิโต จิตวา มุนินโท ตันเตชะสา ภะวะตุ เต ชะยะมังคะลานิ นันโทปะนันทะโพชฌังคัง วิปุฏัง มะหิทธิง ปุตเตนะ เถระปุจจเกนะ ธรรมาปะยันโต อิทธุปะเทสะวิธินา จิตวา มุนินโท ตันเตชะสา ภะวะตุ เต ชะยะมังคะลานิ ทุกขหาทิฏฐิปุจจเกนะ สุตระหะทัง ปรมัง วิสุทธิจุติมิติปะกะปิฏฐานัง ญาณกัตเถนะ วิธินา จิตวา มุนินโท ตันเตชะสา ภะวะตุ เต ชะยะมังคะลานิ เอตาปิ พุทธชยมังคละอัฏฐกถา โย วัจโน ติณฑิเน สะระเต มะตันที หิตวา นะเนกะวิวิธานิ จุปัททวานิ โมกขัง สุขัง อะธิคะมายะ นะโร สัพพัญญู โพชฌังโค สะติสังขาโต ธัมมานัง วิจโย ตถา วิริยัม ปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สะมะทุเปกขา โพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สมาราคตา ภาวิตา พาหุลีกตา สังวัตติ อภิญญายา นิพพานายา จะ โพธิยา เอเตนะ สัจจวัจเจนะ โสตถิ เต โหนตุ สัพพทา เอกัสมิง สมเย นาโถ โมคคัลลานัญจะ กัสสปัง กิลาเน ทุกขิเต ทิสวา โพชฌังเข สัตตะ เทสยิ เต จะ ตัง อภินันทิตวา โรคา มุจฉิงสุ ตังคเณ เอเตนะ สัจจวัจเจนะ โสตถิ เต โหนตุ สัพพทา เอกทา ธัมมราชาปิ เกรัญเยนะ ภิปปีลิโต จุณฑะเถเรนะ ตัญเยวะ พนาเปตวานะ สาทรัง สมโมทิตวา จะ อาพาธา ตัมหาวุฒาสิทธิ ตัมหาวุฒาสิฐานะโส เอเตนะ สัจจวัจเจนะ โสตถิ เต โหนตุ สัพพทา ปะหินา เต จะ อาพาธา ติณณัมปิ มเหสีนัง มหาหัตถกิเลสวะ ปตานุปติธัมมาตัง เอเตนะ สัจจวัจเจนะ โสตถิ เต โหนตุ สัพพทา ยันตุนนิมิตตัง อวมังคลัญจะ โย จะมะนะโป สกุณัสสะ สัทโท ปะปะกะโห ตุสุเมนะ กันตัง พุทธานุภาเวนะ วินาสเมนตุ ยันตุนนิมิตตัง อวมังคลัญจะ โย จะมะนะโป สกุณัสสะ สัทโท ปะปะกะโห ตุสุเมนะ กันตัง ธัมมานุภาเวนะ วินาสเมนตุ ยันตุนนิมิตตัง อวมังคลัญจะ โย จะมะนะโป สกุณัสสะ สัทโท ปะปะกะโห ตุสุเมนะ กันตัง สังฆานุภาเวนะ วินาสเมนตุ มหากรุณิโกนาโถ หิตายะ สัพพะปาณินัง ปูเรตวา ปารมี สัมปัปปโต สัมโพธิมุตตะมัง เอเตนะ สัจจวัจเจนะ โหตุ เต ชยมังคลัง ชยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒโน เอวังตวัง วิชโย หิ ชยสสุ ชยมังคะเล อปราจิตปรังเก สีเส ปัทวีปุคคเล อภิเสเก สัพพะพุทธานัง คัปปะโต ปะมุตตะติ สุณาคะตัง สุมังคะลัง สุปะภาตัง สุหุตติตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมจารีสุ ปะทักขิณา กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันทะเต ปะทักขิเณ โส อัตตะราโธ สุขิโต วิรุฬโห พุทธัสสาสะเน โรโก สุขิโต หิ สะหะ สัพเพหิ ญาติภิ สา อัตตะราธา สุขิตา วิรุฬหา พุทธัสสาสะเน โรกา สุขิตา หิ สะหะ สัพเพหิ ญาติภิ เต อัตตะราธา สุขิตา วิรุฬหา พุทธัสสาสะเน โรกา สุขิตา โหทะ สะหะ สัพเพหิ ญาติภิ นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจวัจเจนะ โหตุ เต ชยมังคะลัง นัตถิเม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจวัจเจนะ โหตุ เต ชยมังคะลัง นัตถิเม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจวัจเจนะ โหตุ เต ชยมังคะลัง ยังกิญจิ ระตะนัง โลเก วิชชะติ วิวิธะวัตถุ ระตะนัง พุทธัสสะมัง นัตถิตัสมา โสตถิ ภะวันตุ เต ยังกิญจิ ระตะนัง โลเก วิชชะติ วิวิธะวัตถุ ระตะนัง ธัมมัสสะมัง นัตถิตัสมา โสตถิ ภะวันตุ เต ยังกิญจิ ระตะนัง โลเก วิชชะติ วิวิธะวัตถุ ระตะนัง สังฆัสสะมัง นัตถิตัสมา โสตถิ ภะวันตุ เต พุทโธ มังคะละสัมพุทโธ สัมพุทโธ ทิพะทุ ธัมโม พุทธมังคะละมาคะมะ สัพพะทุกขา ปะมุญจะเร ธัมโม มังคะละสัมพุทโธ คัมภีโร ทุตถะโส อนุง ธัมมะมังคะละมาคะมะ สัพพะพยา ปะมุญจะเร สังโฆ มังคะละสัมพุทโธ วะราทักขิเณโย อนุตตะโร สังฆะมังคะละมาคะมะ สัพพะโรคา ปะมุญจะเร อิติปิโส วิเศษเส อิ อิ อิเสเส พุทธานาเม อิ อิ อิมินา อิมินา พุทธตัง โส อิ อิ โสตัง พุทธปิติ อิ ปัญจมาเล ชิโน นาโถ ปะโต สัมโพธิมุตตะมัง จัตตา ปัญจมาเล ชิโน นาโถ ปะโต สัมโพธิมุตตะมัง จตุสัจจัง ปะกาเสติ ธัมมะจักกัง ปะวัตตะยิ เตนะ สัจจวัจเจนะ โหตุ เม ชยมังคะลัง โอม ทิปะสหมังสะ ดาบเตียนก้าวัดวา ลุกเป๋นเปลวไฟ สะหลีกั๋นใจ๋ กู้เตียนนี้ปราบเมืองผีมา กู้ดาวบ่ฮู้กี้ เจ้นเต๊าปราบกิ๋นมา 101 เจ็ดภาษา กูก็ปราบได้ ใต้ปื้นฟ้าเหนือหน้าแผ่นดิน เก๊าลี้ กูก็เป๋นน้ำ เก๊ากลาง กูก็เป๋นแม่น้ำใหญ่ กูจักออกไปท่วมหัวผีต๋าย ป๋ายลิ้น กูเป๋นดาบเตียนก้า ใต้ปื้นฟ้า กูบ่กั๋วสัง โอม สัพพะโต มังสวาหาย โอม เป็ดจะดำแผ่นดินดำไหว วาว่าสายต๋าผีขาดกำหนี ละคนดีกูเอาไว้นี่ อย่าได้เอาไปตวยหมู่สูต้าน ตังผีมารและผีเข็ญ ตังผียักษ์ผีเย็นใหญ่มาไกล ตังผียากไร้จงหนีไปปัน ผีกุมภัณฑ์และผีฮ้ายอันเตียวต้องพายจงรีบหนีไป โอม สัพพะโต มังสวาหาย สาธุ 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 พระปัญญาปารมี 30 ทัศ สาธุ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมระวังดี ศีลปารมี บังหอกดาบ เมตตาปารมี ผ่าแป๊ตังปืน ตานะปารมี หื้อเป๋นผืนตั้งต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้ใต้ขันตีปารมี ก๋ายเป๋นหอกดาบ บังหน้าไม้และปืนไฟ อธิษฐานาปารมีพันดาไปทุกแห่ง แข็งแข็งแรงแรง ปราบฝูงหมู่มารผีสางภัยเปรตทุกทวีปภพตี้ปังไปหนี แม่ธรณีอัศจรรย์โสเสมือนพันอยู่ข้างๆ น้ำนาตีนองกว้างต่อกว้างแตกตี้ฟอง หน้าหนองหน้านอกก๋ายเป๋นข้าวตอกดอกไม้ถวายปู๋จา พระแก้วแก่นไท้สัตตันพระพุทธังเลย จงมาผายผลอนุญาตโต้ษโปรดปุคคลาแต๊ดีหลี แม่ธรณีออกมารีดผมอยู่ข้างต้า จังหายคายสะจัง งาสับดินพ่นน้ำนันทีลงผันผายคอผายหักตบเต้าพญามารเอาเอาต่างปูนกั๋ว ยกมือขึ้นทูลหัวใส่เกล้าว่า ผู้ข้านี้จื้อว่าลูกศิษย์พระพุทธเจ้าต๋นมีบุญสมปานนั้นมากนัก พระพุทธเจ้าจึงจะตั้งปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนวา แม่นว่าลูกปืนมันจะมาเสมือนฝนแสนหา ก็บ่อาจจักมาก็ได้ ข้าพเจ้าเลยได้ปากั๋นว่า โอมพุทธกุณัง โอมธัมมกุณัง โอมสังฆกุณัง โอมพุทธอินตา โอมธัมมอินตา โอมสังฆอินตา อัสสะอัพ แม่ธรณีผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กาข้าได้ระลึกกึ๊ดเถิงคุณพระปิตา คุณพระมารดา คุณครูบาอาจ๋ารย์ คุณเตวบุตรเตวดา และคุณพระแก้วเจ้าตังสามประก๋าน คุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณแดด คุณฝน คุณน้ำ คุณลม คุณดิน ไฟ คุณกุศลเจ้าก็ดี คุณพระต๋นภาวนาก็ดี คุณนางอุทราก็ดี คุณพระปัจเจกพุทธเจ้าก็ดี คุณแม่ธรณีก็ดี คุณเจ้าแม่กวนอิมบรมโพธิสัตว์ก็ดี จงมาฮักษาก้ำหน้าและก้ำหลังตนตั๋วแห่งข้าพเจ้า และญาติกาญาติมิตรปี้น้องศรัทธาคนฟังทุก และเจ้าหน้าตี้หัวหน้าสถานีวิทยุทุกๆ สถานีนั้น จงจักมีเตี้ยงแต๊ดีหลีจิ่มแต๊เต๊อะ โอมพุทโธพุทธังฮักษา โอมธัมโมธัมมังฮักษา โอมสังโฆสังฆังฮักษา โอมพุทโธพุทธังอะระหัง โอมธัมโมธัมมังอะระหัง โอมสังโฆสังฆังอะระหัง โอมพุทโธพุทธังกัณหะ โอมธัมโมธัมมังกัณหะ โอมสังโฆสังฆังกัณหะ อายุวัณโณสุขังพลัง อิมัสมิงมงคลจักรวาลตังแปดทิศประสิทธิ จงมาเป๋นก๋ำแปงแก้วตังเจ็ดจั๊น มาป้องกั๋นห้อมล้อมรอบเก้าทั่ว อนันตาราชเสมานาเขเต สมันตา สตโยจนะ สตสหัสสานิ พุทธจาราปริเขเต รักขันตุ สุรักขันตุ อิมัสมิงมงคลจักรวาลตังแปดทิศประสิทธิ จงมาเป๋นก๋ำแปงแก้วตังเจ็ดจั๊น มาป้องกั๋นห้อมล้อมรอบเก้าทั่ว อนันตาราชเสมานาเขเต สมันตา สตโยจนะ สตสหัสสานิ ธัมมจาราปริเขเต รักขันตุ สุรักขันตุ อิมัสมิง มงคลจักรวาลตังแปดทิศประสิทธิ จงมาเป๋นก๋ำแปงแก้วตังเจ็ดจั๊น มาป้องกั๋นห้อมล้อมรอบเก้าทั่ว อนันตาราชเสมานาเขเต สมันตา สตโยจนะ สตสหัสสานิ ปัจเจกพุทธจาราปริเขเต รักขันตุ สุรักขันตุ อิมัสมิง มงคลจักรวาลตังแปดทิศประสิทธิ จงมาเป๋นก๋ำแปงแก้วตังเจ็ดจั๊น มาป้องกั๋นห้อมล้อมรอบเก้าทั่ว อนันตาราชเสมานาเขเต สมันตา สตโยจนะ สตสหัสสานิ สังฆจาราปริเขเต รักขันตุ สุรักขันตุ ต่อไปเป๋นคาถาต่ออายุเน่อ คาถาต่ออายุและสืบจะต๋าเน่อ อัตถิอุณหัสสะวิจโย ธัมโม โลเก อนุตตโร สัพพะสัตตาหิตัตถายะ ตัง ตัง กัณหาหิ เทวะเต ปริวาเช ราชทัณเท อมานุเสหิ ปาวะเก ปายะเก นาเก วิเส ปุตเต อะกาละมะระเณนะ จะ สัพพะสมา มะระณะมุตโต ทะเปตวา กาละมะริตัง ตัสเสวะ อานุภาเวนะ โหนตุ เทโว สุขิ สัตถา สุทัสสีลัง สมาทายะ ธัมมัง สุจริตัง จาเร ตัสเสวะ อานุภาเวนะ โหนตุ เทโว สุขิ สัตถา ลิขิตัง กิญจิตัง ปูชัง ธารานัง วจนัง กรุง ปริสัง เทสนัง สุตวา ตัสสา อายุ ปวัตตติ สักกัตวา พุทธารัตนัง โอสถัง ธัมมัง วรัง หิตัง เทวะมนุสสานัง พุทธะเตเจนะ โสตถินะ นาสันตุ ปัททวา สัพเพ ทุกขา อุปสเมนตุ เต สักกัตวา ธัมมารัตนัง โอสถัง ธัมมัง วรัง ปริราหุปสมานามา เตเจนะ โสตถินะ นาสันตุ ปัททวา สัพเพ พยา อุปสเมนตุ เต สักกัตวา สังฆารัตนัง โอสถัง ธัมมัง วรัง อาหุเนยัง ปาหุเนยัง สังฆะเตเจนะ โสตถินะ นาสันตุ ปัททวา สัพเพ โรคา อุปสเมนตุ เต อินทะจาตา เทวะจาตา พรหมจาตา มหาพรหมจาตา อิสีจาตา มหาอิสีจาตา มุนีจาตา มหามุนีจาตา ปุริสาจาตา มหาปุริสาจาตา จักกวัตติจาตา มหาจักกวัตติจาตา พุทธจาตา ปัจเจกพุทธจาตา อรหันตจาตา สัพพสิทธิวิชาตารานัง จาตา สัพพะโรกาจาริยานัง จาตา สัพพะโรกาธิปติยานัง จาตา เอเตนะ สัจจวจเจนะ ตุยหัง สุวัตถิ โหนตุ ตุยหัง สวาหายะ โอมนะโมพุทธัสสะ โอ โอมนะโมธัมมัสสะ โอมนะโมสังฆัสสะ เสยยะถิทัง โหโร โหโร สวาหายะ อินทะจตา เทวะจตา พรหมะจตา มหาพรหมะจตา อิสีจตา มหาอิสีจตา มุนีจตา มหามุนีจตา ปุริสะจตา มหาปุริสะจตา จักกวัตติจตา มหาจักกวัตติจตา พุทธะจตา ปัจเจกพุทธะจตา อรหันตาจตา สัพพสิทธิวิชชาธารานังจตา สัพพโรกาจาริยานังจตา สัพพโรกาธิปติยานังจตา เอเตนะสัจจวัจเจนะ ตุยหัง สุวัตถิ โหนตุ ตุยหัง สวาหายะ โอมนะโมพุทธัสสะ โอมนะโมธัมมัสสะ โอมนะโมสังฆัสสะ เสยยะถิทัง โหโร โหโร สวาหายะ อินทะจตา เทวะจตา พรหมะจตา มหาพรหมะจตา อิสีจตา มหาอิสีจตา มุนีจตา มหามุนีจตา ปุริสะจตา มหาปุริสะจตา จักกวัตติจตา มหาจักกวัตติจตา พุทธะจตา ปัจเจกพุทธะจตา อรหันตาจตา สัพพสิทธิวิชชาธารานังจตา สัพพโรกาจาริยานังจตา สัพพโรกาธิปติยานังจตา เอเตนะสัจจวัจเจนะ ตุยหัง สุวัตถิ โหนตุ ตุยหัง สวาหายะ โอมนะโมพุทธัสสะ โอมนะโมธัมมัสสะ โอมนะโมสังฆัสสะ เสยยะถิทัง โหโร โหโร สวาหายะ ปุตตะกาโม ระเภปุตตัง ธนะกาโม ระเภธนัง อัตถิกาเย กายยายะ เทวานัง ปิยะตัง สุตวา อิติปิโส ภะคะวา ยมราชาโน ท้าวเวสสุวรรณโณ มรณัง สุขัง อรหัง สุขโต นะโมพุทธายะ ไสยาสนากาตา พุทธา เชตวา มารัง สวาหานัง จตุสัจจัง สัพพัง ราสัง เยปิวิงสุ นรสัพพะ ตัณหังคราตาโย พุทธา อัฏฐวิสสติ นายกา สัพเพ ปฏิฏฐิตา มัยหัง มะระเกเต มุนิสรสีเส ปฏิฏฐิโต มัยหัง พุทโธ ธัมโม ทวิโรจเน สังโฆ ปฏิฏฐิโต มัยหัง อุเร สัพพะคุณากโร อัฏฐะเย เม อนุรุทโธ สารีปุตโต จะ ทักขิเณ โกณฑัญโญ ปิฏฐิภาคัสมิง โมคคัลลาโน จะ วามะเก ทักขิเณ สวะเน มัยหัง สุอานันทะ ราหุโล กัสสโป จะ มหานาโม ภาสุง วามะโส ทะเก เกสันเต ปิฏฐิภาคัสมิง สุริโยวะ ปะภังคโร นิสินโน สิริสัมปันโน โสภิโต มุนิปุงคโว กุมารกัสสโป เถโร มเหสี จิตวัฏฏโก โส มัยหัง วัฒเน นิจจัง ปฏิฏฐาสิ กุณาคโร ปุณโณ อังคุลิมาโล จะ อุปาลิ นันทสีวลี เถระปัญจา อิเม ชะตา นราธิติ มารา กามะ มะสิ สะสิติ มหาเถรา วิจิตา ชินะสาวกา เอเตสิติ มหาเถรา จิตวันโต ชิโนรสา จารันตะ สีละเตเจนะ อังคมังเกสุ สันติตา รัตตานัง ปุระโต อาสิ ทักขิเณ เมตตาสุตตะกัง ทัชชะกัง ปัจจโส อาสิ วาเม อังคุลิมาละกัง คันธะโมระปะริตตัญจะ อาตานาติยะสุตตะกัง อากาเส ชะระณัง อาสิ เสสะ ปะการะสันติตา ชินะนาวะระสังยุตตา สัตตะปะการะรัง กัตตะวะตะปิตตา ทิสัญจะตะปะยะรัจจตุปัททวา อาเสสะวินะยัง ยันตุ อานันทะ ชินะเตจะสา วัสสะโต เม สะกิจเจนะ สัทธาสัมพุทธา ปัญจเร ชินะปัญจรมัชฌัมหิ วิหารันตัง มหิตะเร สัทธาปะริตุมัง สัพเพเต มหาปุริสะสัพพะ อิเจวะมันโต สุโกโต สุระโข ชินานุภาเวนะ จิตุปัททโว ธัมมานุภาเวนะ จิตาริสังโฆ สังฆานุภาเวนะ จิตันตะราโย สัทธัมมานุภาวะปะริโต จารามิ ชินะปัญจเรติ ทุกขปัตตาจะ นิทุกขา ภยปัตตาจะ นิภยา โสกปัตตาจะ นิโสกา โหนตุ สัพเพปิ ปาณิโน เอตาวตาจะ อัมเหหิ สัมปะทัง ปุญญะสัมปะทัง สัพเพ เทวานุโมทันตุ สัพพะสัมปะติสิทธิยา ทานัง ทะสันตุ สัทธายา สีลัง รักขันตุ สัพพะทา ภาวนาภิระตา โหนตุ คัจฉันตุ เตวตาคตา สัพเพ พุทธา ปะระปัตตา ปัจเจกานัญจะ ยัง พลัง อรหันตานัญจะ เตเจนะ รักขัง วันทามิ สัพพะโส ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเตวตา สัพพะพุทธานุภาเวนะ สะทา โสตถิง ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเตวตา สัพพะธัมมานุภาเวนะ สะทา โสตถิง ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเตวตา สัพพะสังฆานุภาเวนะ สะทา โสตถิง ภะวันตุ เต นะคะตะยะคะ พุทธานัง ปะปะกะหะนิวาราณะ ปะริตตะสานุภาเวนะ หันत्वा เตสัง อุปัททะเว นะคะตะยะคะ พุทธานัง ปะปะกะหะนิวาราณะ ปะริตตะสานุภาเวนะ หันत्वा เตสัง อุปัททะเว นะคะตะยะคะ พุทธานัง ปะปะกะหะนิวาราณะ ปะริตตะสานุภาเวนะ หันत्वा เตสัง อุปัททะเว อาโรคยะปะระมา ลาภา สันตุฏฐิปะระมัง ธะนัง วิสสาสัง ปะระมา ญาติ นิพพานัง ปะระมัง สุขัง อ้าว ก๋านเจริญพุทธมนต์เรียบร้อยเน่อ ศรัทธาญาติโยม โยมตี้มาจากกรุงเทพฯก็ตึ๊ดฝ้ายเลยนะ ตึ๊ดเลยนะ โยมตี้มาจากกรุงเทพฯก็ดี มาจากต่างจังหวัดก็ดี ตึ๊ดเลย ตึ๊ดเลยฝ้ายนะ จั๊ก จั๊กออก จั๊กออก เออนะ จั๊กแล้วถือไว้ จั๊กแล้วถือไว้ พรึบ ศรัทธาญาติโยมเฮาก็จั๊กฝ้าย ดึงฝ้ายออก ดึงฝ้ายเลย เออ นั่น นั่นนะ แล้วก็กำ ตื้อ กำไว้ กำไว้ เออ ญาติโยมตี้จากกรุงเทพฯ ตึ๊ดหรือยัง ตึ๊ดแล้วกา ตึ๊ดแล้วก็กำไว้ กำไว้นะ กำไว้ กำใผกำมัน เอาละ ขอแฮงกุมหนุ่ม หมู่หนุ่มเน่อ ขอแฮงป้อจ้าป้อจาย หมู่หนุ่มหมู่ก๋ำ ขอแฮงกำ เอาซุ้ม เอาซุ้มชะต๋านี่ออกไปกำ เอาไม้กำไม้ขัวนี่ออกไปกำ เออ ขอแฮงเน่อ หมู่หนุ่มตังหลาย ขอแฮงคนหนุ่มคนก๋ำเน่อ เอาอันไม้ซุ้มชะต๋านี่ออกไปกำ มันจะบ่สะดวก เอาละ ศรัทธาญาติโยม ก็เรียบร้อยไป ศรัทธาญาติโยมตี้กำฝ้ายมาตะกี้ เอาไปหาหลวงปู่ หื้อหลวงปู่ดอยมัดมือ แล้วก็ทยอยมา ทยอยมา เออ บ่ถ้าเอา บ่ถ้าฮึบเข้าหาหลวงปู่ บ่ถ้าฮึบเข้าไปหาหลวงปู่ ครูบาอาจ๋ารย์มีตั้งหลายรูป ครูบาอาจ๋ารย์มีตั้งหลายรูป เออ นั่นน่ะ เอาฝ้ายมาหาครูบาอาจ๋ารย์ เอาฝ้ายมาหาครูบาอาจ๋ารย์ เณรผ่อเขาตวยก่ะ เออ เณรบอก ผ่อเขาบอกคือตั้งหลายเตื้อนะ เอาฝ้ายตี้โยมก่ะ เออ เอาฝ้ายตี้โยมนะ เอาฝ้ายตี้โยมนั่นน่ะ เอาฝ้ายตี้โยมแล้วก็มัดมือหื้อโยมอะ เออ เณรหมู่นี้ก็อย่างใดน่ะ เออ นั่นก่ะ น่ะ ฮับเอาฝ้าย ฮับแล้วก็แหนมัดมือ ก็ได้บอกสรวดนะ เณรหมู่นี้นะ ให้ไม้แส้ฟาดเข้าสวรรค์ก่อน อ้าว พร้อมเนาะ มัดมือ แรงวินันทา ลุงหนาน แล้วก็ไปจ้วยกั๋นมัดเลย จ้วยกั๋นมัดเลย พุทโธ มังคะละสัมพุทโธ สัมพุทโธ ทีปะทุตตะโม พุทธมังคะละมากัมมา สัพพะทุกขาปะมุญจะเล ธัมโม มังคะละสัมพุทโธ คัมภีโร ทุทัสโส อนุง ธัมมะมังคะละมากัมมา สัพพะพยาปะมุญจะเล สังโฆ มังคะละสัมพุทโธ วราทักขิณโย อนุตตโร สังฆะมังคะละมากัมมา สัพพะโรคาปะมุญจะเล สัพเพพุทธา ปะระปัตตา ปัจเจกานัญจะยัง อระหันตานัญจะ เตเชนะ รักขัง วันทามิ สัพพะโส สัพเพธัมมา ปะระปัตตา ปัจเจกานัญจะยัง อระหันตานัญจะ เตเชนะ รักขัง วันทามิ สัพพะโส สัพเพสังฆา ปะระปัตตา ปัจเจกานัญจะยัง อระหันตานัญจะ เตเชนะ รักขัง วันทามิ สัพพะโส โอมพุทโธปัด โอมธัมโมปัด โอมสังโฆปัด พุทโธปัดเคราะห์ ธัมโมปัดเคราะห์ สังโฆปัดเคราะห์ มัดมือแล้วเนาะ ต่อไปก็ขอกราบอาราธนานิมนต์ พระเดชพระคุณหลวงปู่ปฏิภาณธรรมทิน ได้ประพรมน้ำมนต์ศรัทธาญาติโยม ขอกราบนิมนต์ครับ เอาอุ๊ยหนานถา อุ๊ยหนาน อุ๊ยหนาน อุ๊ยหนานตื้อขันหื้อหลวงปู่ตวย อุ๊ยหนานตื้อขัน เออ นะ หลวงปู่เปิ้นพรมน้ำมนต์เนาะ ชะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวังตวัง วิชโย โหหิ ชยาสุ ชยมังคะเล อปาราชิตาปารังเก สีเส ปัทวีปุงคะเล อภิเสเก สัพพพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุตติตัง สุขะโณ สุมุหุตโต จะ สุยิตถัง พรหมจาริสุ ปะทักขิณัง กายกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตะเถ ปะทักขิเณ อ้าว นี่ก็แล้วไปแหมขั้นต๋อนนึ่ง ต่อไปนี้อาตมาภาพจะได้น้อมนำพระสัทธรรมเตสนา แบบปื๊นบ้านปื๊นเมืองมาเล่าหื้อกับศรัทธาญาติโยม ธรรมผูกนี้มีจื้อเรื่องว่าสองหัวกับตั๋วเดียว เป๋นจาใดเรื่องสองหัวกับตั๋วเดียว วันนี้ก็ศรัทธาญาติโยมเปิ้นมีเจ้าภาพก๋านเตสน์ก๋านธรรม ก็มีป้อสมศักดิ์ แม่ศรีเพ็ญ ขาวเตี้ย แม่แสงล่าเนาะ หรือว่าแม่ฟองคำ จินาอิ นายอเนก นางจินตนาพร น้องปลายฝน ป้อผู้ก๋องพรศักดิ์ แม่คุณนายประนอม พรหมสุวรรณดี เปิ้นก็จะตานธรรมผูกนี้ไปหาป้ออุ๊ย เปิ้นจะตานไปหาป้ออุ๊ยน้อยปอน แม่อุ๊ยเงิน จินาอิ ตานไปหาป้อศรี แม่สอน ขาวเตี้ย แล้วก็เปิ้นยังจะตานไปหาอุ๊ยเกี้ยว อุ๊ยอิน เชื้อวงศ์ ตานไปหาอุ๊ยสุข อุ๊ยทา จินาอิ ตานไปหาป้อสอนชัย ชัยกาวิน ตานไปหายังป้ออุ๊ยคำ แม่อุ๊ยทา ชัยกาวิน แล้วก็ตานไปหาอุ๊ยจันทร์ตวยเน่อ ตานไปหาอุ๊ยจันทร์ แถมเจ้าเหง้ามูลศรัทธานึ่งหมายมีป้อเมืองแก้ว แม่มาลี นางสาวสายฝน กันทาส้ม บ้านต้งโป่ง ตำบลเหล่ายาว อำเภอบ้านโฮ่ง จังหวัดละปูน โยมแป้ โยมป้อ โยมแม่บุญธรรมของอาตมาภาพ เปิ้นก็จะตานธรรมตวยเน่อ ตานไปหาอุ๊ยปวง อุ๊ยแสงดา นางสาวสุทิศ กันทาส้ม ตุ๊เจ้าศักดิ์ ตี้ได้ล่วงลับดับขันธ์ไป ยังบ่เต้าแต่นั้น เปิ้นก็ยังจะตานไปหาป้ออุ๊ยหวอน แม่อุ๊ยขันสมทราย อุ๊ยหวอน อุ๊ยขันสมทราย ตานไปหายังจิตตะดวงวิญญาณของแม่เผย แม่พาน แม่สม ป้อลัด ป้อเลื่อน ป้อเก๊าโล อะโหลโลโล โด เปิ้นจะตานวันนี้นะ แล้วก็ยังมีแม่บุญปัน อุบคำ บ้านจ้างกระดาษ ก็จะตานไปหาอุ๊ยน้อยเสา อุ๊ยฟอง ตานไปหาป้ออุ๊ยน้อยเสา แม่อุ๊ยฟอง แล้วก็ญาติมิตรปี้น้องตวยกู้กู้กู้คน แล้วก็ตานไปหาเด็กหญิงปั๊ด ตี้ล่วงลับดับขันธ์ไป เด็กหญิงปั๊ด อุบคำ ตี้เปิ้นล่วงลับดับขันธ์ไปเน่อ แม่บุญปัน แล้วก็ยังมีศรัทธาป้อน้อยเจิญ แม่จนวน กันทมูล นายเทิดพงษ์ นายพัดพงษ์ กันทมูล บ้านเวียงหนองล่อง อันนี้เปิ้นก็จะตานไปหาญาติปี้น้อง ลูกเต้าเหล่าหลาน ตี้ล่วงลับดับขันธ์ไป แล้วก็แม่ขันเกี้ยว โปธาพันธ์ แม่ขันเกี้ยว โปธาพันธ์ แล้วก็ตลอดจ๋นเถิงท่าน สท. ปุ้ย และภรรยาลูกเต้า แล้วก็ป้อสิงห์ทอง แม่เกียงคำ สิริใหม่ อันก็จะตานหาญาติมิตรปี้น้องกู้กู้กู้คน และตานไปหาจิตตะดวงวิญญาณของแม่อุ๊ยสม โพธิสิงห์ ป้ออุ๊ยวง แม่อุ๊ยเกี้ยว สิริใหม่ ตานไปหาแม่อุ๊ยจันดี ปัญญาเกี้ยว ตานไปหาจิตตะดวงวิญญาณของแม่ลุน อุ่นจะนำ ตานไปหาจิตตะวิญญาณของแม่อุ๊ยลุน อุ่นจะนำ ผู้ล่วงลับดับขันธ์ไป แล้วก็ถัดจากนั้นมาก็หมายมีแม่สมศรี ไทยลุน บ้านสันเหมือง แม่สมศรี ไทยลุนนี่ก็จะตานไปหา จะตาน ปี๋ใหม่ จะตานตึงปี๋ใหม่ จะตานตึงข้าวใหม่ นี่นะ จะตานธรรมฝูงเนี้ยนี่ เปิ้นก็ตั้งจิตตั้งใจ๋จะตานไปหาจิตตะดวงวิญญาณของป้ออุ๊ยจันทร์ แม่อุ๊ยสุข แสนธรรมจักร แล้วก็ยังจะตานไปหาป้อสุพรรณไทยลุน เนาะ ตานไปหาป้อสุพรรณไทยลุนตวย แล้วก็เปิ้นก็ยังว่าจะตานไปหาจิตตะดวงวิญญาณของป้อติ๊บ แสนธรรมจักร ป้อน้อยกุย แสนธรรมจักร แล้วก็ตานไปหาแม่วิไล กันทวงศ์ เออ อันนี้ต๋ามเจตนารมณ์ แล้วก็ตานไว้ภายภาคหน้า ตานไปหาเตวบุตรเตวดา ป้อเกิดแม่เกิด ปู่แถนย่าแถน เจ้ากรรมนายเวร เจ้าเวรนายกรรมตังหลาย ก็ขอหื้อเขาได้ฮับผลบุญกุศลนี้เน่อ เอาละ บ่ขาดบ่เกินใผละก้าหา เจ้าภาพกัณฑ์เตศน์นี่นะ ต่อไปก็เจิญลุงหนาน ราธนาหื้อกำเน่อ นิพพานัง เยนะ การะระมัง เย กะสะยัง ปันติโต ตัง นะมะกัง อุททิสิตุง ธัมมัง ตะมะ อะนุกัมปิมัง ปัจจัง อาราธนัง กะโรมะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังรา โสตุ จะ นา สัปปุริสะตังหลาย ตังญิงจายมวลหมู่อันเข้ามานั่งอยู่อาราม จิเตียนต๋ามธูปไต้ เปื้อน้อมไหว้ฟังธรรม จุ่งฝ่าจุ่งดาจ๋ำฟังตี้เฮาเป๋นตี้สอนใจ๋ เฮาจักไขกล่าวจี๊ดังก่อนกี้เมินมา ว่ามูลราศรัทธา บัดนี้หมายมีเจ้าเหง้ามูลราศรัทธาตังหลาย เป๋นเก๊าพร้อมไปด้วยลูกเต้าเหล่าหลาน ก็ได้ปากั๋นสรงโคงควายตกแต่งปราพร้อมนำมายัง จตุปัจจัยไตยตานมวลฝูงนี้ เปื้อจะมาอุทิศนาบุญส่วนกุศลมวลฝูงนี้ไปหาปิตามารดาป้อแม่ตังเฒ่าแก่สัมพันธวงศา ญาติกาญาติมิตรปี้น้อง ต๋ามดั่งเขาเจ้าได้เอ่ยจื้อเอ่ยนามมาแล้วนั้น จุ่งจักมีขอภาระนาบุญส่วนกุศล ตี้มูลราศรัทธาได้อุทิศนาบุญส่วนกุศลมวลฝูงนี้ ขอไปรอดไปเถิงหื้อเขาเจ้า ได้กิ๋นได้บริโภคแล้วก็ขอเอาจิตวิญญาณ เอาต๋นเอาตั๋วขึ้นสู่สวงสวรรค์จั๊นฟ้า บุญสมปานแก่กล้า ได้เถิงอมตะมหาเนรปานเวียงแก้วปู๊นเต๊อะ เอาละเนาะ ศรัทธาญาติโยม อาตมาภาพก็ได้ใส่ระบำทำนองเป๋นตี้เรียบร้อย วันนี้ก็จะได้เล่าเถิงธรรม เนื้อธรรมเรื่องสองหัวกับตั๋วเดียว มันแป๋ว่าจาใด ยังมีเมืองเมืองนึ่งเนี่ย เปิ้นว่านะ เมือง พระเจ้าเมืองพาราณสี เนาะ พระเจ้าเมืองพาราณสี โอ้ พระเจ้าเมืองพาราณสีนี่เสวยเมืองลอ เมืองก็กั้นกุ่งรุ่งเรืองนะ ฝนก็ตกถูกต้องต๋ามฤดูกาล ฟ้าฝน ยามฟ้าก็เป๋นยามฟ้า ยามฝนก็เป๋นฟ้าเป๋นฝน ยามหนาวก็หนาว ยามฮ้อนก็ฮ้อน บ้านก็เจริญรุ่งเรืองต๋ามลำดับไป อันนี้เปิ้นก็มาเถิงเขตป่า ในเขตป่านั้นน่ะก็มีหงส์ตั๋วนึ่ง มันเกิดมานะ ศรัทธาญาติโยม หงส์ตั๋วนี้เนี่ย มันเกิดมา มันมีสองหัว แต่มันอยู่ในตั๋วเดียว เอ๊ะ ถ้าอย่างกล้วยแฝดนั่นกั๋นเนาะ ญาติโยมหันกล้วยแฝดก่อ เออ มันน่าจะอย่างกล้วยแฝดนั่นกั๋นเนาะ เขาว่ากิ๋นกล้วยแฝดบ่ได้นะ อะหยัง มันจั่งได้ลูกแฝด อาตมายังบ่ได้สักคนนี่ อาตมากิ๋นอยู่บ่ว่า เสี้ยงบ่ฮู้สักกี่หวีอะ ยังบ่ได้ลูกสักคน เออ เนาะ เออ หงส์ตั๋วนี้มันเกิดมามันแปลก มันมีสองหัว แต่มันอยู่ในตั๋วเดียว แต่ก็ฮักกั๋นนะ บินไป ก็ว่าไป มันก็ต้องไปตวยกั๋นนั่นนะ เพราะหัวมันติดกั๋นลอ บินไปหากิ๋นอาหาร เซาะหาอาหาร หงส์ตั๋วนี้ ในครั้งนั้นก็มีนายพราน นายพรานคนเนี่ย ลุกแต่เมืองพาราณสีเข้าป่าไป เมื่อเข้าป่า ก็ปรากฏว่านายพรานเนี่ยไปหันใส่หงส์ เอ๊ะ ลักษณะมันแปลกหอ มันมีสองหัว แต่มันอยู่ในตั๋วเดียวกั๋น มันเป๋นจาใดหา พินิจพิจารณาผ่อว่า มันแปลก มันแปลกดีนะ มันแปลกดีนะ เอ๊ะ จะเอาออกโพสต์ ออกสื่อโซเชียลดีก้า สมัยนั้นมันคงบ่มีเนาะ ถ้ามีบ่าเดี่ยวเขาจะโพสต์ออกโซเชียล เขาจะโพสต์หื้อคนตังหลายผ่อนะ มันจะเป๋นแปลกประหลาด ถ้าหมอทรงมีอยู่ หมอทรงจะต๋ามไปดูอะ หมอทรงมันต๋ายไปละ ถ้าหมอทรงยังมีอยู่นี่ หมอทรงต๋ามไปดูแน่ๆ เนาะ หงส์มันแปลกประหลาดนี่นาเนาะ ทีนี้ก็นายพรานคนนี้ก็มาคิดว่า ถ้าเฮาได้หงส์ตั๋วนี้ไปถวายเจ้าเหนือหัว คงจะได้รางวัลอย่างมาก นายพรานคนนี้ก็วันนั้นบ่เอาละ เออ บ่เอาสัตว์ บ่เอาสิ่งหยังละ ฟั่งขึ้นไป เข้าไปในฮั้วในวัง เข้าไปหา เข้าไปเฝ้าพระราชา ขอเดชะพระอาญามิพ้นเกล้า อะไร เดี๋ยวนี้ข้าพระองค์มีเรื่องด่วนพระเจ้าค่ะ มีเรื่องอะหยัง ข้าพระองค์ปะใส่ของดีในป่า ข้าพระองค์ว่า ถ้าพระองค์อนุญาต ข้าพระองค์จะเอามาถวายพระเจ้าค่ะ คืออะหยัง ข้าพระองค์หันหงส์ตั๋วนึ่ง มันแปลกนะ มันแปลกดีนะ มันแปลกนะ มันแปลกดีนะ มันแปลกจาใด มันมีลักษณะแปลก มันมีสองหัว แต่มันอยู่ในตั๋วเดียว ข้าพระองค์ก็เลยฟั่งมาหาพระองค์เนี่ย ว่าข้าพระองค์จะจับมาถวาย พระเจ้าพาราณสีก็บอกว่า อ๋อ หงส์มันแปลกกา สองหัวอยู่ในตั๋วเดียว เออ อั้นก็วันพูกไปเอามาไป พูกไปเอามาเน่อ แล้วเฮาจะหื้อรางวัลอย่างงามอีก เถิงวันพูกเจ๊า นายพรานคนนี้ก็ไปวางเหี้ยวไว้ เออ ไปวางเหี้ยวไว้ วางกับดักไว้ พอหงส์ตั๋วนี้มันเกยมาตางนั้นลอ เกยมาตางนั้น มันก็บิน เปื้อจะไปหาอาหาร แต่ไปถูกเหี้ยวของนายพราน ไปติดบ่วงของนายพราน ออกบ่ได้ ดิ้นโจะดิ้นโจ้ง นายพรานหันอย่างอั้นก็เข้าตะครุบ ได้แล้ว ได้แล้ว นี่ เฮาจะได้รางวัลอย่างงามแล้ว ก็ยับเอาหงส์นั่นน่ะ ขึ้นไปถวายพระเจ้าพาราณสี ขอเดชะพระอาญามิพ้นเกล้า ได้มาแล้วพระเจ้าข้า นี่ลอ เออ มันแปลโลกดีเนาะ มันแปลโลกดีเนาะ เอ๊ะ มันหยังมาแปลกหา สองหัว แต่มันอยู่ในตั๋วเดียว เอ๊ะ ถ้ามันแยกกั๋นนี่มันจะงามนะ เออ ใผมีวิธีอย่างใดตี้หื้อหงส์สองหัวนี่แยกออกจากกั๋น แต่ว่าอย่าหื้อมันต๋าย เออ หื้อมันแยกออกจากกั๋น โดยบ่หื้อมันต๋าย ใผมีวิธีใดพ่อง ก็มีเสนาอามาตย์หลายคนน่ะ ต่างคนก็ต่างเก๋าหัวลงปิ้นน่ะ อย่างใด จะหื้อหงส์เนี่ยแยกออกจากกั๋นโดยบ่ต๋าย พ่องก็ว่าก้อยๆ ผ่า ก้อยๆ แงะออก ก้อยๆ ผ่า ก้อยๆ แงะออกเตื้อน้อยเตื้อน้อย น่าจะดี มันก็ต๋ายก้า พระราชาว่า บ่ได้ มันจะต๋าย แล้วอย่างใดอ่ะ เออ สูเขาต้องไปหาวิธี เอาหื้อมันแยกตั๋วหื้อได้ แต่อย่าหื้อมันต๋าย ถ้ามันต๋าย ต้านใผระวัง จะฟันคอ ว่าอั้น ป๊อ อันนี้นี่ถ้ามาหาเฮา เฮาก็บ่เอาเน่อ เออ จะหื้อหงส์บ่ต๋ายนี่ใหญ่ๆ เอามีดผ่าแคะแคะแคะอี้ ทีนี้ก็ โอ้ เสนาอามาตย์คนใดก็ ปะ สู้บ่ได้ แต่ก็มีอามาตย์คนนึ่ง แน่ อามาตย์คนนี้มันจ้างส่อจ้างเสียดหน่อยลอ อามาตย์คนนี้นี่ก็เป๋นคนตี้ปากฮ้ายอี้เต๊อะ ฮ่า ได้ก๋านละอีกอะ เพราะว่าหงส์หัวนึ่งก่ำลังหลับลูก เมื่อหงส์หัวนึ่งก่ำลังหลับ มันก็ไปส่อหงส์หัวตี้ตื่นน่ะ ถ้าว่ามันตื่นมานะ ว่าหื้อมันเลยเน่อ ว่าเสียๆ หายๆ เลย ว่าอย่างใดก็ได้อีกอะ หงส์หัวนึ่งก็ฟังอะ พอหงส์หัวนั้นตื่นปุ๊บ หงส์หัวนั้นเอาแล้วลอ เนี่ย เปิ้นอยู่ตวยกั๋นดีๆ เปิ้นอยู่เป๋นบ่ฮู้สักกี่ปี๋ เกิดมาฮ่วมตั๋วเดียวกั๋น เนี่ย กำปากของคนเฮานี่มันฮ้อน ศรัทธาญาติโยม กำปากคนเฮาเนี่ยมันฮ้อนขนาด ฮ้อนจ๋นเถิงแยกกั๋น โดยปริยาย ผัวเมียเปิ้นอยู่ตวยกั๋นดีๆ อะ ไปส่อผัวอีก 5 นาที ไปส่อเมียอีก 5 นาที ก็เดี๋ยวแตกกั๋นละ เออ เมียมึงเป๋นผีสือ ผัวมึงมีหาง แต่เอี้ยกำเดียวเต้าอั้นน่ะ แตกกั๋นบึ้งๆ อะ รายไหนรายนั้น เพราะกำปากคนเฮา อามาตย์คนนี้ก็เหมือนกั๋น ไปยุยงหงส์หัวนึ่ง ขณะตี้หงส์หัวนึ่งหลับ พอหงส์หัวนั้นตื่น หงส์หัวนั้นใส่ละ ต๋ายอะก้า ขี้คร้านต๋าย เนี่ย ขี้คร้าน บ่เซาะว่าหากิ๋นหยัง กูตึงจังใบ้จังบอดจังมึงนี่นะ หงส์หัวนึ่งบ่ฮู้เรื่องฮู้ราวหยังสักอย่างก็ว่า อ้าว สหาย เยียะหยังเถิงกู้ตึ๊เฮาอยู่ตวยกั๋น เฮาบ่เกยกำละหองละแหงเนี่ย บ่เกยมี วันนี้เยียะหยังอย่างอี้ กูจังมึงมาเมินแล้ว แน่ ตึงบ่ถูกเจ้าตับ บ่ถูกเจ้าต๋า ตึงจังใบ้จังบอดจังขนาดนักแหละ ก็ไปจังข้าเยียะหยัง ข้าเยียะหยังหื้อ หืม ข้าก็บ่เยียะหยังหื้อลอ เฮาก็เกิดมาอยู่ตวยกั๋นมาจ๋นเต้าบ่าเดี่ยวเนี่ย มีเรื่องอะหยัง ยังบ่อู้หื้อกั๋นฟัง เมีย กูจังมึง อย่างอั้นอย่างอี้ ด่าด้วยถ้อยคำหยาบๆ คายๆ ศรัทธาญาติโยม ด่าด้วยถ้อยคำหยาบๆ คายๆ กำตี้บ่ควรว่าก็ว่า หงส์หัวนั้นเปิ้นก็ยังใจ๋เย็นนะ สหาย อู้กั๋นดีๆ มีหยังก้อยอู้กั๋นก้า บ่อู้ กูตึงบ่อู้ กูจังมึง มึงนี่เป๋นหงส์ชาติชั่ว เป๋นหงส์ขี้คร้าน ด่าเข้าด่าเข้าน่ะ หงส์หัวนั้นก็ โอ้ หยังใหญ่กั๋นบ่าเดี่ยวนี้ ข้าก็บ่ฮู้เรื่อง อยู่ๆ ก็มาด่าข้าเปล่าๆ ถ้าอย่างอี้ก็ต่อสู้กั๋นมา มา ใผดีใผอยู่ ตึกละก็แยกกั๋นคนหัว เอาเลย กูตึงจะแยก กูตึงจังมึง เอาละ ศรัทธาญาติโยม ก็นั้นก็สับกั๋น จิกกั๋นแหละ จิกกั๋นไปจิกกั๋นมา ตี๋กั๋นไปตี๋กั๋นมา จิก เอาใจ๊จะงอยปาก จะงอยปากแต่ละตั๋ว แต่ละหัวเนี่ย มันคมโลด จิกกั๋นไปจิกกั๋นมา ในตี้สุดก็ทนความเจ็บก็บ่ได้ แยกออกจากกั๋น เปิ้นอยู่ตวยกั๋นดีๆ ศรัทธาญาติ เนี่ย กำปากคนเฮานี่นะ มันส่อมันเสียด เปิงตุ๊ลุงทองว่า ต๋าคนเฮานี่มันฮ้อน ปากคนเฮานี่มันฮ้อน บ่เจื้อไปผ่อบ่าแต๋งเต๊อะ ตุ๊ลุงทองเปิ้นว่านะ บ่าแต๋งซัง มันออกมาหน่วยน้อยๆ ลองไปผ่อ แต่ 3 วันเหืองไปหมด เหี่ยวไปหมด เออ ต๋าคนยังฮ้อน ศรัทธาญาติโยม แล้วปากคนเนี่ยมันก็ฮ้อนน่ะ เพราะหยังมันปากคนมันฮ้อนอาจ๋ารย์ ก็มันกิ๋นพริกกิ๋นเกลือเข้าไปโลด พริกเกลือเฮือด่างหยังมันหวดหมดอะ เออ เนี่ย มันก็เลยฮ้อน ในตี้สุดหงส์ก็แยกออกจากกั๋น อำมาตย์คนนี้ก็เลย เออ ไป เมื่อหงส์แยกออกจากกั๋นแล้วก็นำไปถวายพระราชา ขอเดชะพญามิพ้นเกล้า มาแถมละกั๋นเนี่ย มาพระเจ้าข้า มีหยัง ข้าพระองค์ทำหื้อหงส์สองหัวนี้แยกออกจากกั๋นแล้วพระเจ้าข้า เธอไปเยียะอย่างใดหื้อหงส์แยกกั๋น ก็เลยเล่าหื้อพระราชาฟัง พระราชาสลดใจ๋ อนิจจาเอ๋ย เปิ้นอยู่ตวยกั๋นมาชั่วนาตาปี เป๋นเพราะเฮาอยากจะหื้อหงส์แยกออกจากกั๋น เออ เออ มันจะปิ๊กหวนปิ๊กมาเนี่ยมันหวนบ่ได้แล้ว บ่สามารถตี้จะหื้อมันติดกั๋นแถมต่อไป เอ้ย อนิจจาเจ้าข้าเหย เป๋นเพราะเฮา ถ้าบ่มีเฮาอำมาตย์เปิ้นก็บ่เยียะ ก็เลยสละบ้านสละเมือง หื้อกับเสนาอำมาตย์ตังหลาย แล้วก็ออกผนวชออกบวช เนี่ย ศรัทธาญาติโยม คนเฮานี่นะ จะไปส่อจะไปเสียดกั๋นนะ บางคนนี่ไปส่อบ้านใต้ ส่อบ้านเหนือ เขาเปิ้นอยู่ตวยกั๋นดีๆ นั่นนะ เปิ้นก็บ่ใจ้มีปัญหาหยัง ไปเล่าขวัญเปิ้น คนนั้นนะเป๋นอย่างอั้นนะ คนนั้นเป๋นอย่างอั้นนะ แหมคนนึ่งได้ยินมาก็ข้าวเม็ดนึ่งก็ไปเอาของมันมากิ๋นโลด เออ ข้าวเม็ดนึ่งมันก็เอาของมันมากิ๋นโลด สุมาเต๊อะ บางคนนี่ก็ใค่ล้ำเกินไปเมาะ ไปจุ ไปยุไปยง หมอนั่นด่าป้ออ้ายอะ หมอนั่นด่าแม่อ้ายอะ ก็มันไปเกี่ยวหยังกับเปิ้น เออ เนี่ย ผลสุดท้ายก็ได้หยังมา บ่ได้หยังมา ดีบ่ดีเปิ้นไหมกำปากหัว ดีบ่ดีก็สุมาเต๊อะเขี้ยวล่ม อาตมาว่าอี้จะไปว่าอาตมารุนแรงนะ มันมีแต๊ บางคนเปิ้นบ่ปอใจ๋ บางคนเสี้ยงก้าเหลือก้าครกพริกก็มี เพราะว่าเปิ้นไหมหัว เออ อ่ะ มาเถิงต้านนี้ธรรมมันก็จบซื่อนี้ปอดีเนาะ ศรัทธาญาติโยม ขออนุโมทนากับเจ้าภาพกู้กู้กู้คน ตี้อาตมาเอ่ยจื้อเอ่ยนามไป เจ้าภาพจะตานหาใผก็มีในจิตในใจ๋หั้นนะเนาะ ตี้อาตมาว่าไป อ่ะ ขอหื้อทุกท่านนั้น จงมีความสุขความเจริญ มุ่งมาดปรารถนาสิ่งไหนหื้อสมความมาดปรารถนา ข้อสำคัญ อย่าได้ส่อ อย่าได้เสียดใผต่อใผหื้อได้ฮับความเดือดร้อน อย่าได้ ข้อความอันนึ่งอันใด อย่าเสียดสีกลุ่มนึ่งกลุ่มใด คนนึ่งคนใดหื้อเสียหาย เออ อย่างแม้แต่โทรศัพท์หน้าไมค์ก็เต๊อะ คนใดไปเล่าขวัญคนนั้นคนนี้ อาตมาปิด อย่าไปเล่าขวัญคนอื่น อย่าไปเล่าขวัญลูก ก็เล่าขวัญหลาน ออกต่อหน้าธารกำนัล ก็เดี๋ยวจะบ่ได้กิ๋นหยังกลับอะเน่อ ขอศรัทธาญาติโยมอยู่ดีมีสุขเหมือนกั๋นจุ๊ผู้จุ๊คนเน่อ นิฏฐิตัง ขียาสังวรรณนาวิเศษจา ห้องเหตุธรรมเตสน์เตสนา เรื่องสองหัวกับตั๋วเดียว ก็บังคมสมเร็จเสด็จ สาธุ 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 เอาละ ต่อไป เมื่อเตสน์ธรรมแล้วเป๋นก๋านปาเคน อาตมาก็เอาแม่อุ๊ยบาง ปัญโญนันท์เน่อ แม่แต๊ๆ ของอาตมา มาเป๋นผู้ประเคนก่อน ประเคนพระพุทธพระธรรม แล้วก็แม่บุญปั๋น อุบคำ แม่คำ อุบคำ บ้านจ้างกระดาษ มาเลย มาประเคน ป้อเมืองเกี้ยว แม่มาลี แม่วรรณา อุทัย ป้อเมืองเกี้ยว แม่มาลี นางสาวสายฝน มาเลย แม่วรรณา อุทัย ต้งโป่ง มาเน่อ แม่วรรณา เกณฑ์ ป้อสมศักดิ์ แม่ศรีเพ็ญ แม่แสงล่า มาเลย มาเลย ประเคนกั๋นเน่อ เออ นั่น โอ้ อันนี้บ่าเขือยาวแต๊ ต๋ำไท้เหมาะแต๊ บ่าเขือยาวนี่นะ เออ แม่ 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 ผู้ต่อไป ผู้ตี้จะประเคน ปี้จันทร ป่ามี บ้านเหล่าเมียว ปี้สาวอาตมา ปี้จันทร ป่ามี มาเน่อ อ้าว โอ้ ป้อเจิญ ป้อน้อยเจิญ แม่จันนวล นายเทิดพงษ์ นายพัดพงษ์ บ้านเวียง ท่านหัวหน้า ป้อครูสว่าง กันทมูล ครอบครัว ท่านหัวหน้า ป้อครูทองอิน มาเน่อ นี่ แล้วก็มากั๋น ตางศรัทธาลำปาง กู้กู้กู้คน ศรัทธาลำปาง ศรัทธาอำเภอลี้ ศรัทธาละปูน มาเลย ศรัทธาละปูน เจียงฮาย เวียงป่าเป้า แม่ขจาร มาประเคน เออ นะ ประเคนเลย ประเคน อู้ย แต่ อันนี้อะ ผักกาดกั๋นเนี่ย จ้อนสว่างอย่างนี้ โด ปานปอใส่บ่าขามหื้อตวย จอเนาะ จอเนาะ ถ้าอย่าเหมาะนะ อันนี้หยัง ผักกาดลวกกับน้ำพริกน้ำผัก มันตึงบ่หนีเหียกั๋นกา ผักกาดลวกกับน้ำพริกน้ำผักน่ะ เออ น้ำพริกน้ำผักก็มาจากผักกาดอะ ไปปอเอาผักกาดมาลวกกับแถม มันก็แม่นน่ะ ดับเบิลผักกาด เออ อ้าว มา มาแถม มาแถม ป้อหลวงประดิษฐ์ แม่หลวงกัณหา รัตนพรหม ปี้สาวบัวลอง ญาติสินธุ ป้อสะอิ้ง แม่สาคร โพนกลาง มา ป้อหลวงประพันธ์ แม่หลวงอำพร อดีตป้อหลวงบ้านร้องยางส้ม มาแล้ว ลุงแหนน ลุงด้วงเฮา ป้อแก่นเฮา มาประเคน ป้อหลวงบ้านเฮา มาประเคนเน่อ ปากตางเจริญเฮา ศรัทธาปากตางเจริญกู้คน มาเลย ประเคนหื้อหมดนั่นน่ะ เลี้ยวใจ๋ ต่อไปทีมงานธรรมะคลายเครียด ทีมงานธรรมะคลายเครียด ปี้พิสมัย วิไลศักดิ์ ปี้พิสมัย วิไลศักดิ์ ลุงหนุ่ย แม่พรป่าเส้า แม่อารีต้นเปา ปี้ส่องศรี ป้าสุรี แม่พลอย แม่สม สมแม่คา แม่จันสม มณีจักร แม่ปานี มณีจร ต๋าอำเภอฝาง ฝางแม่อายไชยปราการมา ฝางแม่อายไชยปราการ มาหมดเลย แม่บัวพัดกุลัน แม่บัวพัด มาเลย มาเลย เออ แม่ปานีตวยเน่อ มอมอ มายกประเคนเลย โอ้ อันนี้เนี่ยนะ กะล่ำ เออ โด กะล่ำ อันนี้เนี่ย บ่าน้ำ โอ้ มา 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 ประเคนหมดเลยเน่อ ทีมงานธรรมะคลายเครียด แม่พรป่าเส้า ยายพรร้องงัวแดง มาเลย เออ ไอ้เอกพะเยา ไอ้เอกพะเยา ไอ้พงษ์ป่าซาง มา เออ แม่ดีสุวรรณล้อม อึ๊บ ท่า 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 เอา ขาดใผแถม ขาดใผแถมประท้วงมาเน่อ ขาดใผประท้วงมา อ๋อ ลอ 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 เณร เณร เณรก็เอาผ้าฮับอะ ผ้าฮับ ผ้าฮับ หั้นก่อ เออ ผ้าตี้ประเคนน่ะ ผ้าฮับประเคนน่ะ เอ เณรหมู่นี้เนาะ เอาผ้าฮับจากโยมน่ะ เออ บ่าเติกต่อหน้าหลวงปู่นี่จะหวดแต๊นะ เณรหมู่นี้นะ อันนั้นก่า บอกหื้อเกียมไว้ย่ำเกียม อ้าว หมดแล้วเนาะ หมดแล้วบ่ ทุกฝ่าย แสงสีเสียงพร้อม เมื่อทุกอย่างพร้อม เฮาสงบใจ๋กำเดียวเนาะ วิทยุจะดับกำเน่อโยมเน่อ วิทยุจะดับกำนึ่ง อาตมาก็เจิญจวนคณะศรัทธาญาติโยม สงบจิตสงบใจ๋กำเดียวเนาะ อ้าว พอสมควร ขอขอบคุณโยมเน่อ เอาละ เมื่อพร้อมแล้ว ตั้งจิตตั้งใจ๋ฮับปอน ศรัทธาญาติโยมกรวดน้ำเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา อะยัญจะ โข ทักขิณา ทินนา สังฆัมหิ สุปะฏิฏฐิตา ทีฆะรัตตัง หิตายะ สัตถานะโส อุปะกัปปะติ โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูชา จะ กะตา อุฬารา ปะรัญจะ ภิกขูนะมะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนะปะกันติ เออ เออ มา มา แม่สมศรี ไทยลุน ป้อสิงห์ทอง แม่เกียงคำ แม่ขันแก้ว โพธาพันธ์ สท.ปุ้ย มาเลย มาเลย มา เออ แต่กะ แม่แก้วยะวาตวยเน่อ แม่แก้วยะวา ห้วยละ มา แม่สายทอง ธัญญาแก้ว มา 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 มาเก็บตกแต๊ จายะสิทธิธานัง ลาภัง โสตถิ ภะกายัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสิทธิ ภะวันตุ โว สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวา ทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 วันนี้เอาวันตาน้อยเนาะ เพราะเวลาก็ไล่ก้นมาติ๊กๆ แล้วหั้น หาวันตาน้อยหลวงปู่เน่อ วันทามิ ภันเต สัพพัง อะปะราธัง ขะมันทะ เม ภันเต มะยา กะตัง ปุญญัง สามินา อนุโมทิตัพพัง สามินา กะตัง ปุญญัง ไมหัง ทาตัพพัง สาธุ สาธุ อนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ เอาละ ศรัทธาญาติโยมสาธุชนตังหลาย ใก้จะตานข้าวใหม่ละ นี่ก็เกียมกั๋นนะเน่อ วันพูกไปก็จะเกียมตองเกียมหยังเนาะ ห่อข้าวต้มขนมกั๋นนะ นี่ก็ใก้เข้ามาละ วันพูกวันฮือแล้วเนาะ ก่อนตี้จะเปิดสายหื้อปี้พิสมัยได้เล่าเจี้ย อาตมาภาพก็มีกำถาม โยมถามเมื่อบ่าย 4 โมงตะกี้ โยมถามช่วงบ่ายตะกี้เนาะ โยมเปิ้นโทรจากลำปาง แล้วเปิ้นถามว่า เวลาเปิ้นถอน เปิ้นมีก๋านสวดถอน เวลาตี้มีคนต๋ายแล้วเปิ้นมีก๋านสวดถอน ถ้าหากว่าเฮาบ่ถอน ผีมันจะมากวน จะจริงหรือไม่ อันข้ออย่างอี้ เปิ้นบอกว่าในก๋านถอนก็เปื้อว่าถอนวิญญาณ บ่หื้อเขาได้สลำขำกา อยู่ต๋ามบ้านต๋ามจองเฮา จังเปิ้นกา เฮาบ่ได้จัง แต่เปิ้นหื้อถอน กำว่าถอนเนี่ยก็คือหื้อเปิ้นออกไป เปิ้นออกไปแล้วก็หื้อเปิ้นขึ้นไปสู่สวงสวรรค์จั๊นฟ้า เตื้อบางทีเปิ้นห่วงอันนั้นอันนี้ วิญญาณของเปิ้นบ่สงบสุข ถ้าเฮาบ่ถอนบ่ได้ก็เปิ้นก็บ่ไปไหน อาจจะบ่ได้ไปไหน เพราะว่าบ่ได้สวดได้ถอน วิญญาณนั้นอาจจะเป๋นสัมภเวสีไปเหีย จะเป๋นเปตวิสัย จะเป๋นผีตี้กั้นอยากไปเหีย ฉะนั้นเปิ้นก็มีก๋านสวดถอน เมื่อสวดถอนแล้วจิตวิญญาณก็จะเคลื่อนออกไป ไปสู่ภพภูมิตี้เขาได้สร้างมา ถ้าว่าเขาเป๋นคนดี เขาได้ทำความดี เขาก็จะไปสู่ภพภูมิตี้ดี ถ้าเขาทำบ่ดี เขาก็จะไปภพภูมิของเขา ต๋ามกรรมต๋ามเวรตี้เขาได้ทำ อันนี้คือเป๋นก๋านกำว่าถอน เปื้อบ่หื้อเขาได้สลำขำกา เอาตางหน้าเป๋นไป เอาอย่างอี้ดีกว่าเนาะ อันนี้อาตมาก็ตอบหื้ออี้นะ เอาละปี้พิสมัยพร้อมหรือยัง 3 ทุ่มกับ 23 นาที ถ้าโยมปี้พิสมัยพร้อมก็เข้ามาเลยเน่อ เข้ามาเดี๋ยวอาตมาจะเปิดสาย สายอื่นอย่าไปฟังเต๊อะนะ สายอื่นต้องฟังจากอาตมาว่าอย่างเดียว ถ้าโยมปี้เปิ้นมา ก็อาตมาจะหื้อปี้เปิ้นเป๋นสายแรกก่อน ถ้าปี้เปิ้นพร้อมมาเลยเน่อ ถ้าปี้พิสมัยพร้อมแล้วก็ 0892140135 0892140135 สายอื่นอาตมาไม่อนุญาตเตื้อ ถ้าใผโทรมา ถ้าว่าฟังเสียงแล้วบ่ใจ้โยมปี้พิสมัย อาตมาก็จะกดวาง ถ้าปี้พร้อมก็มาแม่นก่อนเนาะ เจริญปอน เจ้า อ้าว มาละ มาละ อ้าว เจิญเลย เจ้า เดี๋ยวแป๊บนึ่งเจ้า ปิดวิทยุก่อน เดี๋ยวมันจะดีเลย์เนาะ เจ้า เดี๋ยวแป๊บนึ่งนะเจ้า อ้าว ได้เลย ฮู้สึกว่าอังคารตี้แล้วบ่ได้เล่าเนาะ บ่ได้เล่า อังคารตี้แล้วก็ตึงบ่ได้มาจัด น่าจะมีสัญญาณถ่ายทอดสด ความจริงเรื่องนี้เนี่ยจะเอามาเป็นอุทาหรณ์สอนใจ ของลูกทุกคนนี่เนาะ ควรจะทำอย่างไร ป้อแม่เจ้า วันนี้เนี่ย คุณผู้ฟังฟังแล้ว อย่าไปเศร้านะเจ้า อันนี้เรื่องนี้ข้าพเจ้าฟังมา คนฟังนี่เป๋นคนตี้ค่อนข้างใจ๋อ่อนหน่อย แล้วก็คุณผู้ฟังก็อย่าไปเป๋นคนใจ๋อ่อนแบบนี้กั๋นแล้วกั๋นเนาะ ก่อนอื่นก็ต้องกราบนมัสการครูบาอาจ๋ารย์ทุกรูปทุกองค์นะเจ้า ตี้เป๋นครูบาอาจ๋ารย์เนาะ ควบคุมสถานี ผอ. ทุกๆ สถานีตี้ก่ำลังนั่งควบคุมเสียงอยู่ในขณะนี้เจ้า นมัสการ อันสามเณรอรักษ์ปัญโญนันท์เจ้า เจริญปอน สวัสดีเจเจตวยเนาะ ครับ สวัสดีคุณผู้ฟังทุกคนทุกท่านตี้ก่ำลังฮับฟังรายการนี้อยู่นะเจ้า ข้าพเจ้าพิสมัยมาแล้วนะเจ้า วันนี้จะมาเล่าเรื่องบางเรื่องนะเจ้า มีสองสามีภรรยาคู่นึ่งนะเจ้า ก็สามีภรรยาคู่นี้มีลูกบ่าวอยู่คนนึ่ง ลูกบ่าวคนนี้เนี่ย ต๋อนน้อยๆ ก็เป๋นคนดีมาก เปิ้นบ่ใจ้เป๋นคนตี้ร่ำรวยหยังเจ้า สองผัวเมียคู่เนี้ย เป๋นคนตี้อยู่บ้านนอกห้องนาไอ้เนาะ ว่าอั้นเต๊อะเนาะ แต่ว่าลูกเปิ้นเนี่ยเป๋นคนเฮียนเก่งเนาะ ลูกบ่าวคนนี้เฮียนเก่งเจ้า พอลูกอายุสัก 10 ป๋าย 10 ป๋ายน้อยๆ เนี่ย คุณพ่อก็ได้เสียชีวิตลง ฝ่ายคุณแม่เนี่ย จะใดล่ะ เสียเสาหลักไปละ จะเลี้ยงลูกด้วยความตี้ว่าจะฮับจ้างกับป้อกับแม่ตึงวันตึงวัน เมื่อก่อนฮับจ้างสองคนเนาะ มันก็พอส่งลูกได้ แต่ว่าพอลูกใหญ่มาเนี่ย จะฮับจ้างมันคงบ่ไหวละ เลยเปลี่ยนอาชีพเป๋นก๋านค้าขาย ค้าขายเนี่ยมันก็จะได้พ่องเนี่ยเนาะ มันก็ขยันเนาะ แม่เปิ้นนี่นะ ขยันเพื่อจะหื้อลูกเปิ้นเนี่ยได้ดี ลูกแกก็เฮียนเก่งเจ้า เฮียนเก่งแต๊ๆ เลย จ๋นกระทั่งว่าเฮียนจบเจ้า จบต๋อนนั้นเนี่ย ข้าเจ้าบ่ฮู้ว่า เมื่อก่อนเนี่ยเปิ้นจบสูงขนาดไหนเนาะ ถึงได้ทำงานเป๋นข้าราชการเนาะ จบสูงขนาดไหนเนาะ อันนี้พอเฮียนจบก็ได้สอบเป๋นข้าราชการ แล้วก็ได้เข้าไปอยู่บ้านพักของข้าราชการโดย แล้วทีนี้ แกก็บ่หื้อแม่แกขายครัวละ เพราะว่ากั๋วคนอื่นฮู้ว่าแม่แกขายครัวเนี่ยเนาะ ก็เลยเอาแม่มาอยู่ตวย ตี้บ้านพักข้าราชการหั้นนะเจ้า มันจะมีบ้านพักหลังใหญ่หลังนึ่ง และบ้านพักหลังน้อยหลังนึ่งเจ้า ก็แตนว่าจะหื้อแม่อยู่บ้านหลังใหญ่ตวยก็บ่ใจ้ แกก็หื้อไปอยู่บ้านพักของหลังน้อย อย่างบ้านคนจายเนี่ยนะ อันบ้านหลังหั้นนี่คือทำกับข้าว ทำความสะอาดเนี่ยนะ อันนั้นคือบ้านพักของคนจาย เมื่อก่อนข้าราชการเปิ้นเป๋นอย่างอั้นเนาะ แล้วนายคนนี้เนี่ยก็หื้อเงินเดือนแม่ 3 บาทเจ้า 3 บาท เมื่อก่อนนี่ข้าเจ้าบ่ฮู้เจ้าเนาะ แต่ว่าแม่เปิ้นเนี่ยก็เอาซื้ออะหยังกำ 10 ตังค์อะ 10 สตางค์เจ้า 10 สตางค์เมื่อก่อนนี่ เฮาก็บ่ฮู้เนาะ มัน เอ๊ะ มันเป๋นเหรียญ มันเป๋นฮูๆ ตังก๋างก็อี้นะ บ่ฮู้นะเจ้า บ่ตัน บ่ตัน บ่ฮู้อะเนาะ อันนี้คือได้ยินมาแล้วก็เล่ามากำนึ่ง ก็เลยจ๋ำใจ๋ จ๋ำเอาเจ้า พอนายคนนี้เนี่ย อยู่เฮือนคนใจ๊เนาะ แล้วก็ตั๋วเก่าไปอยู่เฮือนหลังใหญ่เนาะ มีอยู่บ่เมิน แกก็ได้แต่งงานกับแม่ญิงคนนึ่งเจ้า แล้วก็มีลูกบ่าวเป๋นป้อจายเจ้า แล้วก็ไอ้ก๋านเจ้าชู้เนี่ยบ่มี ป้อจายคนนี้นะ บ่ใจ้เจ้าชู้ แต่ว่าสำเร็จที่เมา คือคบเปื้อนฝูง คบเปื้อนฝูงเป๋นส่วนใหญ่ ก็คือว่าซื่อๆ ก็ลืมตั๋ว อี่เต๊อะ กึ๊ดว่าตั๋วเก่าเนี่ย บ่ใจ้มาจากเจ้าไฮ่เจ้านาละ บ่ใจ้มาจากลูกแม่ก๊าละ เป๋นคนร่ำคนรวย มีเงินเดือนใจ๊ ว่าอั้นเต๊อะ แล้วทีนี้ก็ขนาดเมียแกเนี่ยอยู่ตวยก็ยังบ่ได้เลย คือลืมเหื้อความอบอุ่น แม้แต่ลูกแล้วก็เมีย จ๋นกระทั่งเมียเนี่ยทนบ่ไหว เลยปิ๊กไปอยู่บ้านเจ้า แต่ว่าลูกเนี่ยก็เอาหื้อคนตี้เป๋นผัวเลี้ยงเนาะเจ้า แล้วทีนี้มีอยู่เจ้า คนตี้เป๋นแม่เนี่ย เปิ้นก็สตางค์ 3 บาทเจ้า เปิ้นก็บ่ใจ้ปอกิ๋นเนาะ พอหลานเกิดมา ก็มีความฮักหลานขึ้นมาเนาะ เปิ้นเกยซื้อกิ๋นแบบหมากพลู ตัง 10 ตัง 20 ตังเนี่ยนะ ก็เลยเอาสตางค์ส่วนนั้นน่ะ เอามาซื้อขนมหื้อหลานเฮีย เยียะก่า มีวันนึ่ง หลานก็บ่ค่อยสบาย หลานบ่สบายเจ้า ก็ป้อแกเนี่ย คนตี้เป๋นป้อเนาะ อันนี้อู้รวบรัดเปื้อบ่หื้อมันยาวไป ความจริงมันยาวกว่านี้เยอะ คนตี้เป๋นป้อเนี่ย ปิ๊กมาดูว่า เอ๊ะ ลูกบ่าวบ่สบาย ได้ยินคนใจ๊บอกอย่างอั้น แม่ก็บอกอย่างอั้น ก็เลยปิ๊กมาดูเจ้าว่า โอ้ ลูกบ่าวตั๋วฮ้อนขนาดเลย เอาผ้าจุบน้ำเช็ดหัวเนาะ ก็ลูบ ลูบหัวลูกแกว่า เออ แม่ ต๋อนน้อยๆ แม่คงฮักเฮาอี้เหมือนกั๋นตะ ต้านเฮาก็บ่ได้ดูแลแม่เฮาเลยเนาะ แล้วก็ทีนี้เฮาย้อนปิ๊กไปดูแม่เปิ้นกำนึ่งเนาะ แม่เปิ้นเนี่ย ก่อน ต๋อนตี้ลูกแก ลูกบ่าวของคนเนี้ยเนาะ เกิดมาเนี่ย แกก็เอาสตางค์ส่วนน่ะ ตี้ลูกบ่าวหื้อ 3 บาท 3 บาทต่อเดือนเนี่ย มันจะได้มันก็ตึงปอใจ๊อยู่แล้วเจ้า อันก็บอกหื้อแม่บ้านเนาะว่า เอาน้ำเข้าหื้อยายกำ เปิ้นก็ถามแม่บ้าน เปิ้นก็ว่า จะเอาไว้หยัง เปิ้นก็ว่า ชอบกิ๋น จริงๆ แล้วเนี่ย มันบ่ใจ้นะเจ้า บ่ใจ้ว่าชอบกิ๋นนะ คือเปิ้นบ่มีหยังกิ๋นเลย ข้าวก็บ่มีกิ๋นด้วยซ้ำ แล้วสำหรับกับข้าวเนี่ยเอาจากไหน เปิ้นรอลูกบ่าวเปิ้นกิ๋นเสร็จเรียบร้อยก่อนเจ้า แล้วเปิ้นก็จะเอาเศษอาหารของลูกเปิ้นเนี่ย เขี่ย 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 ลงในจานน้ำข้าวอะ แล้วเปิ้นก็เอามากิ๋น อันนี้คือเป๋นประจ๋ำวันเลย แล้วคือแม่บ้านเนี่ย เก็บน้ำข้าวไว้หื้อเปิ้นทุกวันทุกวันเนาะ แล้วพอดี ก็ปิ๊กมาตี้ลูกบ่าวเปิ้นตี้ว่ามาผ่อลูกตี้ว่าบ่สบายเนี่ย ก็นึกไปเถิงแม่ว่า ลูกแม่เมื่อเฮาน้อยๆ แม่จะฮักเฮาอี้ก็ฮ้ายเนาะ แกก็นึกเถิงแม่ตรงนี้ได้ พอนึกอี้ได้แล้วก็ลงไปดูแม่น้อยนึ่งตี้เฮือนคนใจ๊เนาะ ก็ไปหันสภาพแม่เจ้า ไปหันสภาพแม่ว่า ก๋ำลัง จะกิ๋นน้ำข้าว เปิ้นเล่าหันสภาพแม่ว่า ก่ำลังเขี่ยเศษอาหารน่ะ เขี่ยเศษอาหารตี้แกกิ๋นแล้ว ลงจานน้ำข้าว แล้วแกหันพอดีเจ้า หันพอดีแล้วก็เลยบอกว่า แม่ แม่อย่าเพิ่งกินเลย เดี๋ยวผมจะไปซื้ออาหารอร่อยๆ มาให้แม่กิน แม่เปิ้นก็บอกว่า ไม่เป็นไรลูก เดี๋ยวแม่ก็อิ่มละ ไม่เป็นไร ไม่ต้องห่วงแม่นะ ก็ว่าเนาะ แม่มันก็เยียะอู้เยียะเนาะ ลูกมันก็บ่ฟัง ลูกมันก็บอกว่า เฮาบ่เกยดูแลแม่เฮาเลยเนาะ ก็แป๋วคล้ายๆ ว่า แต่ถ้าบ้านเฮาสมัยบ่าเดี่ยว แต่ก่อนนี่ก็มีนะ บ้านปี้ก็มีอยู่ มันจะเป๋นไอ้หม้ออะ หม้อตี้เฮาหิ้วไปซื้อก๋วยเตี๋ยวก้า ซื้ออะหยังก้าเนาะ เฮาหิ้วได้มีฝาปิดน่ะ แกก็ไปซื้อเจ้า ไปซื้อโจ๊กเจ้า ไปซื้อโจ๊ก ซื้อเรียบร้อยแล้วเจ้า ไปซื้อโจ๊กเรียบร้อยละ ก็คงจะสักบ่เกิน 3 ทุ่มแล้วมั้ง ประมาณน่ะ ซื้อได้เรียบร้อยแล้วแกก็ฟั่งเตียวมานะ เตียวมา แล้วจะข้ามถนน แล้วจะมาบ้านแกเจ้า แล้วก็บ่ฮู้ว่ารถมันลูกไหนมาบ่ฮู้เจ้า แกยังข้ามถนนบ่ป๊นเลยอะ รถก็มาจน จนเข้ามาเลยเจ้า แม่ก็บ่ได้กิ๋นสักกำเจ้า และแกก็เสียชีวิตตรงนั้น อันนี้ก็มีอุทาหรณ์ว่า บ่ได้ดูแลแม่ตั้งแต่แรกเจ้า คนเฮาเนี่ย ถ้ากึ๊ดใจ๋ได้ มันก็สายไปแล้ว ยังบ่ได้ตอบแทนแม่เลย อันนี้สายไปก่อเจ้า สาย มันก็เจ้า ไปช่วยให้ตั๋วเจ้าเนี่ย เจ้า จบแล้วเจ้า อันนี้ยอมฮับว่า ข้าเจ้าฟังแล้วน้ำต๋าไหลหลายรอบ แล้วก็กึ๊ดยากขนาดเลยว่าจะเล่าจบก่อ ก็พยายามอย่างยิ่งตี้จะเล่าหื้อมันจบหื้อได้ เพราะว่าต๋อนตี้ส่งท้ายปี๋เก่าเนี่ย ก็อยากหื้อทุกคนเนี่ยกึ๊ดเติงหาป้อหาแม่หื้อนักตี้สุด อย่างน้อยเนี่ย เอาของไปฝากเปิ้นพ่อง เฮามีกิ๋น เปิ้นมีกิ๋นหรือเปล่า เนาะ เฮาต้องกึ๊ดใจ๋อย่างอี้เจ้า ถ้ามาสำนึกต๋อนเมื่อสาย มันก็สายไปเสียแล้ว มันแก้หยังบ่ได้แล้วเจ้าเนาะ มันแก้ไขหยังบ่ได้สักอย่างแล้วเจ้า เอาละเจ้า จบเรื่องนี้แล้วเจ้าเนาะ ขอบคุณเจ้า สวัสดีเจ้า เมาชีวิตเสียเวลา เมาสุราเสียความสำคัญ เมาก๋านพนันหมดตั๋ว คบเพื่อนชั่วหมดความดี จ๋นแม่ปอกิ๋นน้ำเข้า ฟังแล้วก็สลดใจ๋นะ ศรัทธาญาติโยม เผื่อแล้วเผื่อยา เผื่อจะตอบแตนคุณแม่ก็มันสายเกินไปเหียแล้ว เนี่ย เหมือนตี้เปิ้นตึงบอกว่า ธาตุอารมณ์ ธาตุเหล้า ธาตุอำนาจวาสนา ธาตุอำนาจบาตรใหญ่ มันจะเป๋นปัญหา ศรัทธาญาติโยมเนาะ ฉะนั้นก็ ใผมีป้อมีแม่ก็ควรเทิดทูนป้อแม่ หื้อป้อแม่นั้นน่ะ มีอายุมั่นยืนยาว อย่าได้เจ็บ อย่าได้เป๋นอันใดเน่อ เอาละ มา ต๋อนนี้เป๋นเถิงโอกาสของญาติโยมละ โทรเข้ามาได้เลย 089-214-0135 เหลือเวลาอีก 20 นาที เหลือเวลา 19 นาที วันนี้เหลือเวลาแถม 19 นาที เอาใผจะโทรเข้ามา โทรเข้ามาได้เลย 0892140135 อาตมาอนุญาตละ หลับกั๋นละก้า ฮะ เดิ็กเกินไป หลับละก้า ฮะ เอา ถ้าบ่หลับโทรมาเน่อ ถ้าบ่หลับโทรมา เจริญปอน ไหว้สาท่านลุงเณร ครับ แม่ฟังอยู่เน่อ แม่บัวพัดเนาะ ขอบคุณตึงน้องพิสมัยเต้อเน่อ ตี้เล่านิทานนะ แม่ก็ฟังก็น่าสลดใจ๋เหมือนกั๋นเนาะ ครับ ก็ขอหื้อลูกพิสมัยกับลูกเณรขออยู่สุขสบายเน่อ สุขภาพแข็งแรง ตลอดเถิงเจ้า 66 นี้เน่อ มีอายุมั่นยืนยาวเน่อลูกเน่อ อ้าว ยินดีแม่เน่อ สาธุลูกเณรเน่อ พิสมัย น้องพิสมัยเน่อ สาธุ อยู่ดีมีสุขเน่อ สาธุ สาธุเน่อ แม่บัวพัด กุลัน แม่บัวพัดเนาะ ขอบคุณเน่อแม่ แม่บัวพัด กุลันเน่อ อำเภอฝาง เปิ้นก็อวยปอนมาเถิงปี้พิสมัยตวยเน่อ เจริญปอน สาธุเจ้าเณร เห็นสู้ชีวิตเน่อ แม่เพน คนสู้ชีวิตมาละ ชัดเจนเลยเน่อ เอ็นดูเนาะ ตี้ปี้สมัยเล่าแต๊ น่า กะว่า คนลืมบุญคุณมันตึงอันนั้นเน่ นั่นน่ะเนาะ เขาเป๋นแม่เป๋นหยัง โอ้ แม่ ก็เห็นได้ดีใจ๋ละ ได้ดูแลแม่ก็ดีเนาะ ครับ นะ โอ้ กะตานก็ตึงเต๋มตี้แล้วเหรอ เนาะ นั่นกะ โอ้ เต๋มตี้ละ ครับ ให้ก๋ำลังใจ๋เณรเน่อ ครับ สมัยถ้ามีเรื่องดีๆ มาเล่าเนี่ยเน่อ ม่วนดี ครับ จ้า เอา ไปเจมเน่อ เณรเดินทางปลอดภัยเน่อ ขอบคุณนะปี้ ขอบคุณแม่เพน ยามฮ้องเปิ้นอันฮ้องปี้ ปี้พิสมัย แล้วก็เลยไปหาแม่เพน ก็เลยปี้ไปเลย สุมาเต๊อะ เจริญปอน นมัสการเจ้าลุงเณร ยายพร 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 มาแล้ว ว่าใดยายพร ฟังแต่เจ๊ามาเลย ฟังแต่เจ๊ามาล่ะ มาแล้วเจ๊าก็ฟังอ่ะ โอ้ เขาบ่เจิมแบต บ่เจิมสตางค์เลยเว้ย บ่ได้ยินหืออยู่ โอ้ เปิ้นบ่ได้เติม ละอ่อนฟัง เอาก็บ่เจิมโทรศัพท์เหรอ บ่เจิมโทรศัพท์บ่ลืม โอ้ นั่นแน่ เหลือบ่ได้ฟังมัน เอาเติมคับนี่สิ บ่ได้โทรสักกำนี่เนาะ เจ้า บ่โทรคับนี่เหรอเนี่ย เอ้ย อีดูยายพร ลุงเณรอยู่ดีสุขสบายเน่อ ครับ อายุมั่นขวัญยืน จะบ่ได้เจ็บได้ป่วยได้ไข้หยัง คืออายุก็ดีมือดีล่ะ อ้าว ขอบคุณยายพร มีโชคมีลาภ 2566 นี่ สา ยายพร ยิน ยิน ยายก็อยู่นี่ก็อยู่นี่ล่ะ มันก็อยู่เดือนกุมภาเนี่ย กุมภาเนาะ เจ้า จะไปเอี่ยวนะ จะไปเอี่ยวนะ 19 19 เจ้าเนี่ย จะไปเอี่ยวนะ มาเลย ท่านนะคะ ท่านมา ไอ้ภาษีก็มาเดี๋ยว เอา ยินดียายพรเน่อ ยินดียายพรเน่อ ครับ ยายพร พอ ปานคนน้อยเน่อวันนี้ เพราะเวลามันเวลาน้อย ใจ๋ก็ใค่อู้เมินๆ แต่ว่ามันด้วยเวลา 0892140135 เจริญปอน กราบไหว้สาเจ้าลุงเณร อันนี้กะสายว่างๆ เนี่ย สายว่างๆ เนี่ย แม่สีทอนเนี่ย เจ้า น้ำมนต์ได้เรียบร้อยเนี่ย วันนี้นะลุงเณร ได้แล้วเนาะ เจ้า โอ้ ได้เรียบร้อย อีกา เจ้า ชัดเจนดีแน่วันนี้ ชัดเจนเนาะ เจ้า วันนี้ฟังดารุณีมันป่านี่เจ้า มันใก้ดีเหรอ มันใก้บ้านแม่สีทอนดีเหรอ ใก้กะดีอะกะ ใก้ไหนฟังหั้นเน่อแม่สีทอน เจ้า เออ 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 ก๋ำลังใจ๋เน่อ ครับ เจ้า ไหว้สาเจ้า ครับ แม่ศรีธรเปรมจิต แน่ อันนี้ก็ปู้นเน่อ หนองบัว ไชยปราการ เจริญปอน เจ้า กราบไหว้สาเจ้าเณร โอ้ แม่สุแก้ว แม่สุแก้ว ศิลาพร จิตเตี้ย บ้านโฮ่ง ละปูนเน่อ มาแล้ว แม่สุแก้วได้ฟังธรรม ได้น้ำมนต์โตยเณรแล้วเน่อ ได้แล้วเนาะ ได้ไหว้พระโตยเณรแต่เจ๊าแล้วเน่อเจ้า โอ้ ดีละ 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 ปี๋ใหม่นี้ก็ขอเณรมีสุขภาพสมบูรณ์แข็งแรงเน่อเจ้า สาธุ ขอหื้ออยู่ดีสบาย มีสุขภาพสมบูรณ์แข็งแรง ขอหื้อโยมปี้พิสมัย มีสุขภาพสมบูรณ์แข็งแรงโตยเน่อเจ้า เออ ฟังนิทานเปื้อนเนาะ เล่าเจียม่วน เจ้า ปี้พิสมัยเจ้า ขอบคุณ กราบไหว้ สาเน่อเณร ขอบคุณแม่สุแก้วเน่อ สาธุ สาธุ เจ้า ขอบคุณ ขอบคุณแม่สุแก้ว เจ้า แม่สุแก้ว ศรีลาพร มาละ แม่สุแก้ว สอนศรีนุสรณ์ เจริญปอน เจ้า กราบนมัสการเจ้า สวัสดีปี๋ใหม่ จากตางใดแม่ จากพะเยาเจ้า พะเยา แม่หยังหา แม่เสา แม่เสา เจ้า เออ เออ แม่ขอขอบคุณปี้พิสมัยด้วยเน่อ ขอสวัสดีปี๋ใหม่ปี้พิสมัยด้วยเน่อ แม่ขาวทุกๆ คน แม่ เออ ตี้ปี้พิสมัยอะ โอ้ กี้นี่เข้าในบ้านแม่นี่หมดอะ แม่นอนน้ำต๋าไหลอยู่นี่ เนาะ มันบ่เดียวเนาะ กัดอกเนาะ กัดอกเนาะ เจ้า เออ กัดอก แล้วมันเข้าในครอบครัวของแม่นี่แน่ เออ อ่ะ ต่อไปก็อยู่ดีมีสุขแล้วแม่ เจ้า บ่เป๋นหยังแล้วเน่อ เจ้า เออ เจ้า อ่ะ กราบไหว้สาเจ้า อ่ะ ยินดีแม่เน่อ อ่ะ แม่วางสายหื้อจิม แม่เสาวางสายหื้อจิม เออ นั่นกะ อ่ะ เรื่องตางครอบครัวแม่บ่ต้องเอามาอู้นะแม่ เออ มันเป๋นก๋าซะหน้า แล้วมันจะบ่ม่วน แม่เขานั่นนะ เจริญปอน ไหว้สาเจ้าลูกเณร แม่กองแรง เจ้า ฟังติดต๋ามฟังอยู่เน่อ แม่กองแรง แม่กองแรง เจ้า เกิดเมื่อค่ำ อ่ะ อันขอขอบคุณปี้ยงปี้สมัยเน่อ ตี้เปิ้นเล่าเจียม่วนดีเนาะ น่ะ อินดูก่ะอินดู อินดูก่ะอินดูบ่ น่ะก่ะ เป๋นก๋ำลังใจ๋เน่อ เออ ลูกเณรก็ขออยู่ดีสบาย อายุมั่นยืนยาวเน่อ ขอบคุณนะแม่ เออ เจ้า หนาวก่อ หนาวก่อลำปาง เจ้า เจ้า ไหว้สาเจ้า สาธุ สาธุ อ่ะ สาธุ เออ สาธุเจ้า เออ เป๋นก๋ำลังใจ๋เน่อ เออ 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 แม่กองแรง คนน้อย เออ คนน้อย คนน้อย อี้ก่ะแม่ เออ เอี้ย แม่เขาฮู้คนเดียว เจริญปอน โอ้ย ไหว้สาเจ้า มาหาแม่ใหญ่ แม่อุ๊ยอิน แม่อุ๊ยอินปะลืมอ่ะ อย่างหายไปจักเมินอ่ะ อันนั้นการได้ของคนตนอื่นมันเจ็บเนี่ยนะ ก็เปิ้นมีก๋านถ่ายทอดแม่เหย เป๋นอย่างอะ เสียงมันเหมือนเก่าแม่เนี่ย เออ ก็ใจ๊เสียงนัก ตี้วัดมีงานเนาะ แล้วก็เลยใจ๊เสียงนักไปหน่อย เสียงมันบ่คืนนะกะ เออ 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 อยู่ดีมีสุขเน่อ ปัง ครับ หายเน่อ ครับ ขอบคุณอุ๊ยอิน ครับ ขอบคุณนักๆ เน่อ อุ๊ยอินเน่อ มีเหมือนเก่า มีโชค มีชัย ปี๋ใหม่นี่ก็หื้อมีอายุมั่นยืนยาวเน่อ เจ้า ขอบคุณ ขอบคุณ แม่อุ๊ย ขอบคุณ อุ๊ยอิน นะ อุ๊ยอิน อุ๊ยอิน เจริญปอน ไหว้สาเจ้าลูกเณร อ่ะ ฟังเน่อ ชัดเจนดี แม่หยัง แม่เหลียว แม่เหลียว ข่วงเปา แม่เหลียวบ้านข่วงเปา ชัดเจน เออ อนุโมทนาเน่อแม่เน่อ เจ้า สาธุ อ่ะ แหมสักสองสาย คงจะจับเวลา สองสาย อ่ะ ใผมา สองสายเน่อ เจริญปอน กราบไหว้สาลูกเณร วันนี้พิชิตสมัยเล่าเจี้ยม่วนนี่เนาะ ฮ่า เอ้า ติด ชัดฮิตติดดาวแล้วเน่อ ขอหื้ออัน สวัสดีปี๋ใหม่ พิชิตสมัยโตย ขอหื้ออยู่สุขภาพแข็งแรง เข้มแข็ง กึ๊ดเงินหื้อได้เงิน กึ๊ดทองหื้อได้ทองเน่อ แม่ศรีกูล ตันธุระ ได้น้ำมนต์เรียบร้อยเจ้า ได้แล้ว ได้แล้วบ่ เจ้า เออ นั่น เอ้า ยินดีแม่เน่อ เจ้า สาธุ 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 เจ้า สาธุ เป๋นก๋ำลังใจ๋เจ้า เอ้า แหมสายเดียวเน่อ เอ้า แหมสายนึ่งมา แหมสายนึ่งมา เออ 0892140135 เออ ตะกี้บ่ใจ้หยัง อาตมาต้องกดวาง เพราะแม่ศรีกูลเปิ้นบ่วาง เปิ้นบ่กดวาง เอ้า มีก่อ สุดท้ายท้ายสุด ลูกหล้าครัวหอม เออ มีอยู่ แต่เจริญปอน กราบนมัสการหลวงปู่เณรเจ้า แม่อุ้ยยวง ต้อมนกกก เจ้า โอ้ นอนไห้ก็มีชุดสมัยแม่นี่ โอ้ แต่ว่าเนาะ ไห้หยังอ่ะ ใหญ่แล้วไห้หยังอ่ะ ดัก แต่ว่าอีก นกยูงสองหัวก็ยังดูกั๋นนะ นกจุ๊จุ๊เป๋นแบบนี้ดักกูนะ น่ากะ ก็เปิ้น เจ้า เออ ยินดีแม่อุ้ยยวงเน่อ เวลาอาตมาหมดแล้ว เจ้า ยินดีเน่อ ครับ ยินดีเน่อ สาธุ สาธุ อาตมาขอเต้าอี้กั๋นเน่อ สำหรับสายต่างๆ อาตมาก็ขอหยุดไว้เต้าอี้เน่อ เพราะว่าเวลามันหมดไปเหียละ เอาไว้วันอังคารหน้าเน่อ อาตมาก็คงจะได้มาจัดรายการ เพราะว่า วันนี้ก็ด้วยซุ่มด้วยเสียง ศรัทธาญาติโยมเหย ซุ่มเสียงก็บ่คืนตี้คืนตาง ตลอดบ่าเดี่ยว ก็ทำหื้อมันบ่ใค่ม่วนใค่งานเต้าใดเนาะ แต่ก็ เออ ก็มาก็ศรัทธาญาติ บ่มาก็ศรัทธาญาติโยมถามหา งานวันตี้ 15 ตี้จะเถิงนี้ งานผ้าป่าสามัคคีบำรุงสถานี 104.50 เมกะเฮิรตซ์ ก็จะไปลืมเน่อ วันตี้ 15 นี้ ภาคเจ๊านะ ภาคเจ๊าจะเป๋นก๋านทอดผ้าป่าสามัคคี แล้วก็ภาคบ่ายจะเป๋นก๋านเป๊กตุ๊ จะเป๋นก๋านบวชตุ๊ เป๊กตุ๊ น้องสามเณรตะวันเจริญเนี่ย เปิ้นจะได้เป๊กตุ๊ละ จากสามเณรตะวันเป๋นพระตะวัน วันนั้นก็เปิ้นมาเข้ารายก๋านตวย ก็บ่ถามฉายาเปิ้นสักกำ ว่าเปิ้นได้ฉายาหยัง อาตมาก็สะเพร่าหน่อยเนาะ เฮาจะได้บุญสองต่อเน่อ ศรัทธาญาติโยม ต่อแรกเป๋นผ้าป่าบำรุงสถานี แล้วก็ต่อตี้สองเฮาจะได้เป๊กตุ๊ โด ได้บุญกุศลนะ ได้บุญกุศลกั๋นนักหนาปาป้าน ก็จะไปลืมเน่อ ต๋ามตี้อาตมาว่ามาเนี้ย วันตี้ 15 ตั้งแต่เจ๊า อาตมาก็จะไปนอนคืนนึ่ง วันตี้ 14 อาตมาไปนอน วันตี้ 14 อาตมาจะไปนอนปู๊น จะไปจัดรายก๋านสดๆ ปู๊น เจเจก็จะไป เห็นล่ะ เจเจว่านะ เจเจก็ไปเป๋นต๋าหื้ออาตมา เออ ก็ยินดีเน่อ น้องเณรนัทเน่อ น้องเณรนัท เดี๋ยวจะเอากรอบลูกกาดติดนี่ไปนี่ จะเอาไปใส่กรอบนี่ น้องเณรนัท จะเอาไปใส่กรอบละ เดี๋ยวจะซื้อกรอบไปตวย อ่ะ ศรัทธาญาติโยม อู้ไปอู้มาเวลาก็หมดละเน่อ ขอศรัทธาญาติโยมตังหลายนอนหลับฝันดี ตื่นมาพบแต่สิ่งตี้ดี ไป ไปตางใดก็ปะสิ่งตี้ดี ไปตางซ้ายขวา ไปตางหน้า ไปตางหลัง ไปตางเหนือ ไปตางใต้ ก็ปะแต่สิ่งตี้ดี มีโจคมีลาภเหมือนกั๋นจุผู้จุคนเน่อ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง